الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އުޟުޙިޔާގެ ޙުކުމްތައް ޚާއްޞަ ސުވާލާ ޖަވާބުގެ މި ޕްރޮގްރާމާގެ މިރޭ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙަސަން މޫސާ ފިކުރީ. އަދި އަޅުގަނޑު އަޙްމަދު ސަމީރު. އާދެ، ޝޭޚް، މި އަޅުގަނޑުމެން މިހާރު ކުރިމަތިލާފަ މިވަނީ އަހަރުގެ ދުވަސްތަކުގެ ތެރެއިން ވަރަށް މާތް ދުވަސްތަކަކަށް. އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. މި 10 ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހެޔޮ ޢަމަލު ކުރުމަށް އެ އިލާހު އެންމެ ލޯބިވޮޑިގަންނަވާ ދުވަސްތަކުގެ ތެރެއިން ހިމެނޭ ދުވަސްތަކެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، ما من أيام العمل الصالح فيها أحب إلى الله من هذه الأيام. ޞާލިޙު ހެޔޮ ޢަމަލުތައް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މި ދުވަސްތަކަށްވުރެ ވަކިން ލޯބިވެތިކަން ބޮޑުވެގެންވާ ދުވަސްތަކެއް ނުވޭ. އެހެންކަމުން މި ދުވަސްތަކުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން ވެސް ވަކި ޚާއްޞަ އަޅުކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ. އެއީ އުޟުޙިޔާ ކަތިލުން. ދެން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަސް މި ކިޔަނީ ބޮޑު ޢީދު. ބޮޑު ޢީދު ގުޅިގެން މި އަންނަނީ ހަމަ ބަކަރި ކަތިލާ ޢީދުގެ ނަމުން އިސްލާމީ ގިނަ ގައުމުތަކުގަ ނަންދީފަ ވަނީ. އެހެންވީމަ، މި އުޟުޙިޔާގެ ތަޢުރީފަށް ކަންނޭނގެ އަޅުގަނޑުމެން ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ބަލާލަންވީ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މި އަޅުގަނޑުމެންނަށް ހަމަ ތަފާތު، މި ތަފާތު ނަޞޭޙަތްތަކާ އިރުޝާދުތަކުގަ މި ހެޔޮކަމުގެ މޫސުންތަކުގެ ވާހަކަ ވަރަށް ގިނަ އަޑުއިވެމުން ދާނެ. ދެން މި ޝޭޚް ފާހަގަކުރެއްވި މިހާރު އެންމެ ހެޔޮކަން، އެންމެ ހެޔޮ ކަންތައްތައް ކުރުން އެންމެ ހެޔޮވެގެންވާ ދުވަސްތަކޭ އަޅުގަނޑުމެން މި ދެންނެވުނީ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަޑުއިވޭނެ މިހާރު. މި ނުކްތާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހަނދާންވޭ ގަސްތުގަ އިތުރަށް މި ފާހަގަކޮށްލީ. އެއީ ވަރަށް ގިނަ އަޑުއިވޭނެ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ވާހަކަ ދޮއްތޯ. ރަމަޟާން މަހު ފަހު ދިހައީ ހެޔޮ ޢަމަލު ކުރުން އެންމެ ހެޔޮވެގެންވާ ރޭތަކުގެ ވާހަކަ. އަދި އެ ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ 1000 މައްސަރުގެ ހެޔޮކަން އެކުލެވޭ ރެއެކޭ ވާހަކަ. އެހެންވީމަ ކިހިނެއްތޯ މި ދޭތި މި ހަމަ އެވެސް ވަރަށް ހެޔޮ ދުވަސްތަކެކޭ، ވަގުތުތަކެކޭ. އަނެއްކާ މިކޮޅު މި އަންނަނީ ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަސް ހަމަ އަނެއްކާސް ހަމަ އެންމެ ހެޔޮ ދުވަސްތަކެކޭ މި ކިޔަނީ. އެހެންވީމަ ކޮބާތޯ މީގަ ތަފާތަކީ؟ ޢިލްމުވެރިން ބަޔާން ކުރާފަވަނީ ރޭތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ރޭތަކަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތައް ކަމަށް. އެހެން ނޫންތޯ؟ އަދި ދުވަސްތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ދުވަސްތަކަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް ކަމުގަ. އެހެންވީމަ ދުވާލާ ރޭގަނޑު ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންވީމަ ރޭތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ރޭތަކަކީ ރޭގަނޑުގެ އަޅުކަންތައް ކޮށް އިޙްޔާކޮށް އެރޭރޭ ދިރުވުމުގެ އެންމެ ހެޔޮ ރޭތަކަކީ ރަމަޟާން މަހު ފަހު ދިހައިގެ ރޭތައް. އަދި ދުވަސްތަކުގެ ތެރެއިން އެ ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުން އެންމެ މޮޅުވެގެންވާ ދުވަސްތަކަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހޭ އަޅުގަނޑު މި ދަންނަވަނީ. ދެން އުޟުޙިޔާގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން މި ކިޔަނީ އަޟްޙާ ޢީދު ދޮއްތޯ؟ އަޟްޙާ ޢީދަކީ ހަމަ މި ކަލިމައަށް ނިސްބަތްކޮށް މި ކިޔޭ ޢީދެއް. އޭގެ މާނަޔަކީ މި ޢީދު އަޅުގަނޑު މި ކިޔާ އުޟުޙިޔާ ޢީދު ނުވަތަ ބޮޑު ޢީދު އަޅުގަނޑު މި ކިޔާ މި ޢީދު ބޮޑުވުމުގެ ނޫނީ ޚާއްޞަވުމުގެ ސަބަބަކީ މި ޢީދާ އުޟުޙިޔާ ގުޅިފަވާތީ. އެހެންވީމަ، މި ކުޑަ ޢީދުގަ އަޅުގަނޑުމެންނަށް ހަމަ އަނެއް ޢީދެއް ގޮތުން ބަލާފިއްޔާ ހަމަ ޝަރުޢީ ގޮތުން އެވެސް ޢީދެއް. އަދި މިވެސް ޢީދެއް. އެކަމަކު، އެ ޢީދަށްވުރެ މާ ޚާއްޞަ ކަންތައްތަކެއް މީގަ އެބަ ހިމެނޭ. އެއީ މި ޢީދާ ގުޅިފަ އުޟުޙިޔާ ކަތިލުމުގެ ޝިޢާރުގެ ތެރޭގަ ހިމެނޭތީ. އެހެންވީމަ އަޅުގަނޑުމެން އަޟްޙާ ޢީދޭ މި ކިޔަނީސް. ދެން އުޟުޙިޔާގެ މާނައިން އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި އެ އުޟުޙިޔާ އެއީ ނަޢަމް ސޫފީގެ ބާވަތަކުން، ނަޢަމް ސޫފި މި ކިޔަނީ ގެރި، ބަކަރި، ޖަމަލު. ނަޢަމް ސޫފީގެ ބާވަތަކުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމުގެ ގޮތުން ވަކި ޚާއްޞަ ވަގުތެއްގަ ކަތިލެވޭ ކަތިލުމަކަށް ނުވަތަ ޤުރުބާން ކުރޭ ޤުރުބާން ކުރުމަކަށް އުޟުޙިޔާއޭ މި ކިޔަނީ. ދެން ޢިލްމުވެރިން ބަޔާން ކުރާ ގޮތުން އުޟުޙިޔާއޭ މި ކިޔުނީ އެއީ މި އަޅުގަނޑު މި ކިޔާ ޟުޙާ ވަގުތު، އޭގެ މާނަޔަކީ އިރު އަރައިގެން އެ އަންނަ ވަގުތު ކުރީކޮޅުގަ ކުރެވޭ އަޅުކަމެއްކަމުގަ މި ކުރެވޭ މި ޢަމަލެއްކަމުގަ ވާތީ. އެއީ އެ ވަގުތަށް މި ކިޔަނީ ޟުޙިއްޔާ ނުވަތަ އުޟުޙިޔާ މި ވަގުތަށް މި ކިޔަނީ. އެހެންވީމަ އަޅުގަނޑު ޟުޙާ ވަގުތުވެސް މި ކިޔަނީ ނުވަތަ. އެހެންވީމަ އެ ވަގުތަށް ނިސްބަތްކޮށް އެ ވަގުތުގަ ކުރޭ ކަމަކަށް ވާތީ އުޟުޙިޔާ މި ލަފްޒު ބޭނުން ކުރޭ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރާފަ. ޝޭޚް، މި އަނެއް ހަމަ ތި ވިދާޅުވި ފަދައިން އަސްލު ރަމަޟާން މަހު އަޅުގަނޑުމެން ނިމުމާ ގުޅިގެން މި އަންނަ ޢީދަށް ފިޠުރު ޢީދޭ މި ކިޔަނީ ހަމަ އެ ޢީދަށް ޚާއްޞަވެފައިވާ އަޅުކަމާ ގުޅިގެން. އެއީ ފިޠުރު ޒަކާތް މި އަދާ ކުރެވެނީ އެ ޢީދުގަ، އެ ޢީދާ ގުޅިގެން ޢީދު ނަމާދުގެ ކުރިން އަދާ ކުރެވޭ ވަރަށް މަތިވެރި އަޅުކަމެއް ޒަކާތް. ހަމަ އެގޮތަށް އަޟްޙާ ޢީދުގަ ވެސް ހަމަ މި އަންނަނީ ޢީދު މިއޮތީ އަޅުކަމާ ވިދިގެން މި އަންނަނީ. އެހެންވީމަ، މި ޤުރުބާން ކުރުމުގެ މި އަޅުކަން އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް މިކަން ތަޢާރަފް ކޮށްދީ، އަދި މި އަޅުކަން އަޅުގަނޑުމެން އާންމުކޮށް އެންމެން މި ބައިވެރިވާ ކަމެއް ކަމުގަ ހަދަން. މި އަޅުކަމަކީ ޤުރުއާނާ ސުންނަތުން ވެސް ސާބިތުވާ އަޅުކަމެއް. އެގޮތުން ބަލާލާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވާ، "فصل لربك وانحر." އެއީ ކައުޘަރު ސޫރަތުގެ ދެވަނަ އާޔަތް. މި އާޔަތުގަ މިވާ فصل، ފަހެ ކަލޭގެފާނުގެ ރައްބު ތަބާރަކަ ވަތަޢާލާ ނަމާދުކޮށް، وانحر، އަދި ޤުރުބާން ކުރަހުށި ކަމެއް. މިތާގަ އެ ނަޙުރުގެ މާނަޔަކީ އެއީ އުޟުޙިޔާ ކަތިލުން ކަމުގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ. އަދި ހަމަ އެފަދައިން މި އުޟުޙިޔާ ކަތިލުން މީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ސުންނަތް ދިރުވުން. އެކަލޭގެފާނުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުރިމަތި ކުރެއްވި އިމްތިޙާނުގަ އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރުމަށް އެކަލޭގެފާނު އެ ވެވަޑައިގެންފާ ވަޢުދު ފުރިހަމަ ކުރެއްވުމުން، ޙަޤީޤަތުގަ އެކަލޭގެފާނުގެ އެ ލޮބުވެތި ދަރިކަލުން ގޮވައިގެން ވަޑައިގެން ޤުރުބާން ފަރުބަދަޔަށް ވަޑައިގެން ޤުރުބާން ކުރެއްވުމަށްޓަކާ ކަރުގަ ވަޅި ޖައްސަ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ އެ ވަޢުދު އެ ކުރެއްވި ހުވާ ތެދުކުރެއްވި ކަމަށް އަދި އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން އުޑުން ބާވާލެއްވި ކަނބަޅިއަކުން އެ އިސްމާޢީލް ޢަލައިހިއްސަލާމް ފިދާކުރައްވާ މި އުޟުޙިޔާގެ މި އަޅުކަން ޝަރުޢުވެގެން މިދިޔައީ. އެހެންވީމަ، އުޟުޙިޔާއަކީ މި އުއްމަތުގެ މައްޗަށް ޝަރުޢު ކުރެވިގެންވާ އަޅުކަމެއް. އަދި މި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މި ޙާދިސާއިން އަޅުގަނޑު ބަލާލީމަ އަސްލު ވަރަށް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް އަޅުގަނޑު މި ލިބިގެން އެބަދޭ. އެއީ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އަމުރުފުޅުގެ ތެރޭގަ އެކަލޭގެފާނަށް ހުވަފެންފުޅުގަ މި ދަރިފުޅު ދަތު ޤުރުބާން ކުރާތީ މި ފެނިވަޑައިގަތީ. އެއީ ނަބީ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވާ އިމްތިޙާނުތައް އަސްލުގަ އާދައިގެ އިންސާނުންނަށް ވުރެ މާ ބޮޑެތިކޮށް މިހިރީ. އެކަލޭގެފާނު ދަރިކަލަކު ލިބިވަޑައި ނުގެން އެތައް ދުވަހަކު ހުންނަވާފަވެސް އެކަލޭގެފާނު ދުޢާ ކުރަމުން ގެންދެވި. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުން އެ ދަރިކަލަކު އެކަލޭގެފާނަށް ދެއްވާފަ. އަނެއްކާ އެ ކަލާނގެ މި އަމުރު ކުރައްވަނީ އެ ދަރިކަލުން ﷲ އަށްޓަކާ ޤުރުބާން ކުރަން. އެހެންވީމަ މި އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ އަމުރުފުޅު އައުމާއެކު، އެ ހުވަފެންފުޅު ފެނިވަޑައިގަތުމާއެކު، އެކަން ތެދުކުރައްވަން އެކަލޭގެފާނު މަސައްކަތް ކުރެއްވި. ﷲ ތަޢާލާ ވަޙީކަން އެކަލޭގެފާނު އެނގިވަޑައިގަންނަވައި، ނަބީ ބޭކަލުން ހުވަފެންފުޅަކީ ވަޙީގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް އެބޭކަލުން އިއްވެ. ދެން އަނެއް ނުކުތާއަކީ މިހާރު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުން އެކަލޭގެފާނު ތުއްޕުޅުއިރުގަ މައްކާގަ ބަހައްޓަވާފަ ވަޑައިގެންނެވި. އެހެންވީމަ މަންމާފުޅުގެ އަރިހުގަ އެކަލޭގެފާނު ބޮޑުފުޅުވަމުން އައީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް މި ޝާމް ކަރައިގަ އުޅުއްވި. ދެން މި އުޅުއްވާފަ މި މާނައަކީ ބައްޕަޔަކާ ދަރިޔަކާ ދޭތެރޭގަ މި އޮންނަ ގާތްކަމުގެ ގުޅުން އެންމެ އެކަށީގެންވާ ގޮތަށް މި އެކީގަ އަބަދު އުޅުމުގެ ފުރުސަތެއް ނުލިބޭ އަސްލު ހަގީގަތުގަ. އުޅެން ޖެހިފަ އޮތް ގޮތުން ﷲ ތަޢާލާ ގޮތަކަށް ނިޔާ ކުރައްވާ. އެހެން މިގޮތަށް ބައްދަލުވާ ފަހަރުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ބައްދަލުވި ފަހަރުގަ މި ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނަށް މި ހުވަފެންފުޅު ފެނިވަޑައިގެންފި. މި ތިމަން ކަލޭގެފާނަށް ކަލޭގެފާނު ކަތިލައްވާތީ، ޒަބަޙު ކުރައްވާތީ ފެނިވަޑައިގެންފި. ކޮބާހޭ ކަލޭގެފާނުގެ ޚިޔާލަކީ މިކަމު؟ ކޮބާތޯ ކަލޭގެފާނުގެ ވިސްނުންފުޅަކީ މިކަމު؟ އެއްސެވީމަ އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅު، يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. އޭ ތިމަންގެ ބައްޕާފުޅާއޭ، ކަލޭގެފާނަށް ތި އަމުރު ކުރެއްވުނު ކަންތައް ކުރައްވާށި. ﷲ އިރާދަ ކުރެއްވިޔާ، ކެތްތެރީންގެ ތެރެއިން ވާތީ ކަލޭގެފާނަށް، ތިމަން ކަލޭގެފާނު ފެނިވަޑައިގަންނަވާނެ. އެހެން އެއީ ކަލޭގެފާނު ޤުރުބާން ކުރެއްވުން ކަމުގައިވެސް ކަތިލުން ކަމުގައިވެސް ﷲ ގެ އަމުރުފުޅެއް އައިމަ ދެއްތޯ އެބޭފުޅުން ޤުރުބާން ކުރެއްވި ޤުރުބާން އަސްލު މި ޤުރުބާނީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަކޮށްދޭ. އެހެންވީމަ އެ ސުންނަތް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ޤުރުބާނަށް އެކަލޭގެފާނު ތައްޔާރުވެވަޑައިގެން ކުރެއްވި، ޝަފާ ކުރެއްވި ހަމަ އެ ވަޅި ޖެއްސެވި ދެއްތޯ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިސާބުން އެކަލޭގެފާނު ނިދާއެއްވި، އިބްރާހީމް ޢަލައިހިއްސަލާމް ނިދާއެއްވި، قد صدقت الرؤيا، ކަލޭގެފާނު ފެނިވަޑައިގެން ހުވަފެންފުޅު، އެ ހުވަފެންފުޅުގެ އަމުރުފުޅު ކަލޭގެފާނު ތެދުކުރައްވައިފި. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޭގެ ބަދަލުގަ އެ ޤުރުބާން އަޅުގަނޑުމެންނަށް މި އިބްރާހީމް ޢަލައިހިއްސަލާމް ކަނބަޅި ބަކަރި ޤުރުބާން ކުރި. އެ ސުންނަތުގެ ތެރެއިން އަނެއްކާ އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮތީ މި ސުންނަތް އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ދިރުވާ ދެއްވާފައި އިސްލާމީ ޝަރުޢުގަ އޮތް ކަމެއް ގޮތުގަ އެކަލޭގެފާނު ވަނީ އަނެއްކާ މި ބަސްފުޅު އެކަލޭގެފާނު ޢަމަލުފުޅު މި ދައްކަވާފަ އަދި އަޞްޙާބޭކަލުން ކުރައްވާފަ ހުރި ސުންނަތުގެ ހުރިހާ މި އަސާސްތަކުން ފެންނަން އެބަހުރި. އޭގެ މާނައަކީ އެކަލޭގެފާނުގެ ބަސްފުޅުން އެ ދަލީލު އެބަހުރި. އަދި ޤުރުއާނުން ދަލީލު އެބައިން. އަދި އެކަލޭގެފާނު ޢަމަލުފުޅުން ކުރައްވާފަ އޮތް ކަމެއް. އަދި އަޞްޙާބޭކަލުން ކުރިފުޅުމަތީ ކުރައްވާފަ އޮތް މަތިވެރިވެގެންވާ އަޅުކަމެއް. ހަމައެއާއެކު މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މި އިސްލާމީ އުއްމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަޤީދާގައި އަޅުކަމުގައި މި އެހެނިހެން މިއްލަތްތަކާ އެހެނިހެން މީސްމީހުންނާ ވަރަށް ބޮޑަށް ތަފާތު ކުރައްވާ މުސްތަޤިއްލު ބައެއް ގޮތުގަ ބައްލަވާ. އެމަ އުޟްޙިޔާ ކަތިލުމަކީ ވެސް އަސްލު ހަގީގަތުގަ މި އިސްލާމް ދީނުގެ ދީނީ ޝިޢާރެއް މީ. އޭގެ މާނައަކީ ދީނީ ކަންތައްތަކަކީ ހަމައެކަނި ނަމާދު ކުރުން ދެއްތޯ، ހަމައެކަނި ރޯދަ ހިފުން، ޒަކާތް ދިނުން، އެ ނޫނޭ ހަމައެކަނި ދީނަކީ. މިހާރު މިއޮތީ މީގަ އަޅުގަނޑުމެން ﷲ ދެއްވާފަ، ޤުރުބާން ދެއްވާފަ ނިޢުމަތެއް ޤުރުބާން ކުރުން އެއީވެސް އަޅުކަމެއް ގޮތުގަ އޭގެ މަސް އަޅުގަނޑުމެން ކަނީ، އޭގެ ހަން އަޅުގަނޑުމެން ބޭނުން ކުރަނީ، އޭގެ ކެހެރި އަޅުގަނޑުމެން ބޭނުން ކުރަނީ. އެކަމަކުވެސް އެ ހުރިހާ ފައިދާތަކާއެއްކޮސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން އަޅުކަމެއް ޤަބޫލު ކުރޭ. ޤުރުއާނުގަ ﷲ އަންގާފައި، "لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم." ﷲ ޙަޟްރަތަކަށް ނުފޯރައޭ އޭގެ މި މަހެއްވެސް، އޭގެ ލެއެއްވެސް. އެހެން ނޫންތޯ؟ އެކަމަކު ﷲ ޙަޟްރަތަށް ފޯރާ އެއްޗަކީ ތިބާމެން ހިތްތަކުގަވާ ތަޤްވާ. އެހެންވީމަ މި ދަންނަމުޅު ވާހަކައަކީ ހަގީގަތުގަ އިސްލާމީ އުއްމަތް މި ޢަޤީދާގައި، މުޢާމަލާތުގައި، އަދި ދީނީ މިކަހަލަ ޝިޢާރުތަކުގައި ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ޚާއްޞަ ކުރައްވާފަ ހުރި ޝިޢާރުތެރޭގައި ހިމެނޭ ކަމެއް މި ޝިޢާރަކީ. އަޅުގަނޑު ފެންނާނެ މި ދުނިޔެ ތަފާތު ކަންކޮޅުތަކުގަ މުސްލިމުންގެ މި ޝިޢާރާ ދެކޮޅަށް ވާހަކަ ދައްކާތީ، އަޑުއުފުލާތީ. މާނައަކީ މި ގެރިބަކަރި އެއްޗެހި ކަތިލުން އެއީ ވަރަށް ބޮޑަށް އެއާ ދެކޮޅު ވެވޭ. ﷲ ތަޢާލާ އިންސާނުންނަށް ހަމަ މި ރިޒުޤު ގޮތުގަ ދައްވާފަ ހުރި އެއްޗެއް ގެރިޔާ ބަކަރިޔާ ޖަމަލަކީ. އެހެން ނޫންތޯ؟ އަދި އެގޮތުން މުސްލިމުން އަދި ޢީދުގަ ޚާއްޞަކޮށް މި ޝިޢާރު ދަމަހައްޓާ ނަގަހައްޓާތީ ވަރަށް ބޮޑަށް ބައެއް މީސްމީހުން ވަރަށް ބޮޑަށް އެކަމާ ދީނީ ގޮތުން ހަމަ މުސްލިމުންނަށް އިދިކީލަވެގެން ޖައްސާލައިގެން އުޅޭތަން ވެސް ފެނޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އުއްމަތަކަށް ވެސް ވަނީ އެމީހުން އުޅޭނެ ޝަރީޢަތެއް ގޮތެއް ﷲ ލައްވާފަ. އެހެންވީމަ ޤުރުއާނުގަ ﷲ އަންގަވާފަ ސޫރަތުލް ޙައްޖު 34 ވަނަ އާޔަތުގަ، "ولكل أمة جعلنا منسكا ليذكروا اسم الله على ما رزقهم من بهيمة الأنعام." ކޮންމެ އުއްމަތަކަށް ﷲ ވަނީ މަނާސިކްތަކެއް، ޝިޢާރުތަކެއް، އަޅުކަމުގެ ވައްޓަފާޅިތަކެއް ﷲ ލައްވާފަ. އެކަލާނގެ ދެއްވާފަ މި އަމްސޫފިން ﷲ ޒިކުރުކޮށް، އެ ޤުރުބާންކޮށް، ޝުކުރުކޮށް އުޅުމަށްޓަކައި. އެހެންވީމަ ހަގީގަތުގަ މަތިވެރި ޝިޢާރަކީ ވަރަށް މުހިއްމު ޝިޢާރެއް އަޅުގަނޑުމެން މެދު މި އަލުން ދިރުވަން ޖެހޭ އަސްލު ހަގީގަތުގަ. ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އިސްލާމީ ޤައުމެއް ކަމުގަ ވީ ހިނދު ވަރަށް ބޮޑަށް ދަމަހައްޓަން ޖެހިފައި މީހުންނަށް އެނގެން ޖެހޭ މުހިއްމު ޝިޢާރެއް ހަގީގަތުގައި. އަޅުގަނޑުމެން ތެރޭގަ މިހާރު އެބަ ތިބި ހަމަ ތަނަވަސްކަމުގެ އަހުލުވެރިން ވެސް އަދި އަހަރަކުން އަހަރަކަށް ވިސްނާ އުޅޭ ކަމަށް ވެއްޖާމަ، އަހަރަކު އެއްފަހަރު ކުރާ ކަމަށް ވީމަ ދޯ. ބޮޑު ކަމަކަށް ވެސް ނުވޭ ދޯ. ނުވެ ވެސް ހިނގާދާނެ. ޝޭޚް ސަމީރު، މިއަނެއް މި އުޟްޙިޔާ ކަތިލުމުގެ ވާހަކަގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްފި މި ކަތިލަން މި ޖެހެނީ ނަޢަމްސޫފީގެ ތެރެއިން ހިމެނޭ އެއްޗެއް. އިނގޭތޯ މީގަ މި ބައެއް މީހުން އެބަހުރި ހަމަ ސުވާލު ކޮށްފަވެސް އެ ދިވެހިރާއްޖޭގަ އާންމުކޮށް މި ކަތިލާ އުޅެނީ ޢީދަށް ހަމަ ކުކުޅު ހާ. ދެން އެ ކުކުޅު ހާ ކަމަކު ނުދާނެ ޢީދުގަ ކުކުޅު ކަތިލައިގެން. އެ ކުކުޅު ކަތިލާ ޢީދު ގޮތުން ދެން އަޅުގަނޑާ ހަމަ ދިމާވި ބޭފުޅެއް ސުވާލު ކުރީ ހަމަ މި މުސަޅު އެއީ ހަމަ މަސްކެއުން ޙަލާލު ޖަނަވާރަކަށް ވާއިރު ކެހެރި ހުރި އެއްޗެކޭ، މި ކެހެރި ހުރި އެއްޗެއް ކަތިލެވިދާނެ ހެއްޔޭ؟ އެކަމަކު ކެހެރި ހުރި ޖަނަވާރަކަށް ވުރެ ބޮޑަށް މި އަންނަނީ ހަމަ ނަޢަމްސޫފީގެ ތެރެއިން، ނަޢަމްސޫފީ ނުވަތަ ބަހީމަތުލް އަންޢާމުގެ ތެރޭގަ މި ހިމެނެނީ ޖަމަލާ، ގެރިޔާ، ބަކަރިޔާ. ދެން އޭގެ ޙުކުމްތަކަށް އަޅުގަނޑުމެން އިތުރަށް ތަފްޞީލުކޮށް ދާނެ. އެކަމަކު މިހާރުވެސް ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާ އެބަ މި ރާއްޖޭން ބޭރުގަ ކަތިލެވިދާނެތޯ؟ މި ސުވާލު އަސްލު މި ގުޅެނީ ހަމަ އަޅުގަނޑުމެންގެ މި ރާއްޖެއަކީ ކަނޑުގެ މެދުގަ ކުދިކުދި ޖަޒީރާ ގައުމެއް ވީމަ އަޅުގަނޑުމެންގެ ގައުމުގަ މި ގެރިބަކަރި އެ މަދު ބަޔަކު ނޫނީ ގެންގުޅޭ އެއްޗެއް ނޫން. އެ ގެރިބަކަރީގެ މި ދަނޑުވެރިކަމުގެ ތެރެއިން ވެސް އެބައި ނުހިމެނޭ. އަދި ވަރަށް ތަދު އެއްޗެއް ގޮތަށް މި ފެންނަނީ. އެހެންވީމަ ރާއްޖޭގަ ތިމާ އަމިއްލައަށް ބަކަރިއެއް ގަނެގެން ކަތިލެވޭނެ ގޮތް ނެތް. އެކަމަކު ފައިސާގެ ތަނަވަސްކަން އެބަހުރި. އެހެންވެއްޖެނަމަ އެ ފައިސާ ބޭރުގެ ގައުމަކަށް ފޮނުވައިގެން ކަތިލެވިދާނެތޯ ވެސް ބައެއް ބޭފުޅުން އެބަ ސުވާލު ކުރައްވާ ހަމަ. މި ޝައްކެއް ނެތް އަޅުގަނޑުމެން ކުރިން ހަމަ ފާހަގަކޮށްލިން މި އިސްލާމީ ޝިޢާރެއް ދޮއްތޯ؟ ވަރަށް މަތިވެރި ޝިޢާރެއް. މި ޝިޢާރަކީ މި ދަންނަވާ ބަހުގެ މާނައަކީ އިސްލާމީ ޝިޢާރު މި އޮންނަން ޖެހޭނީކީ މި މުސްލިމުން އުޅޭ ހުރިހާ ތާކުވެސް މި ޝިޢާރު އޮންނަން ޖެހޭނެ އޭގެ މާނައަކީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ތި ސުވާލު ޖަވާބުގަ ދެންނެވެނީ މިހާރު އެންމެ ރަނގަޅު ގޮތަކީ އެންމެ އިސްކަން ދޭން ޖެހެނީ އޭނާ ދިރިއުޅޭ ތަނެއްގަ، އޭނާ ދިރިއުޅޭ ވަޠަނެއްގަ އޭނާގެ އުޟުޙިޔާ ކަތިލެވިގެން އެ އަހުލުވެރިން ތެރޭގަ ބެހިގެން ދިޔުން އަދި އެ ޝިޢާރު އެތަނެއްގަ ދެމެހެއްޓުން އެއީ އެންމެ އައުލާކަން ބޮޑުވެގެންވާ އިސްކަން ދެވޭ ތަރުތީބަކީ. އެހެންވެސް ކޮންމެ ސަބަބަކާ ހުރެ، މިސާލަކަށް މާލީ ގޮތުން މި އަދި ފައިސާ ހުއްޓަސް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ މިސާލަކަށް އެކަން ކުރެވެން ނެތި ނޫނީ ދަތި. ނޫނީ ހަމަ އޭނަގެ ވަރު ތަނަވަސްކަން ނެތި ރާއްޖޭގެ ކުރިއެރުގެ އަގު ބޮޑުވުން ސަބަބުން. އެހެންވެއްޖާ ބޭރު ގައުމެއްގަ ވެސް އެކަން ކުރެވިދާނެ. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ގޮތަކީ އެމީހަކު ދިރިއުޅޭ ތަނެއްގަ އެމީހެއްގެ އުޟުޙިޔާ ކަތިލެވިގެން ދިޔުން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑު މީގަ އިތުރު ނުކްތާ ވިސްނާންޖެހޭ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭ ނިސްބަތުން ކަމުގަ ވާނަމަ މީގަ އަޅުގަނޑަށް ދެން ވައްލާހު އަޢުލަމް ވިސްނޭ އެއްޗެއް މީ އެ ތަނެއްގަ އެ ޝިޢާރެއް އެ ސުންނަތެއް މަރުވެފަ ފަނޑުވެފަ އޮތް ތަނެއްގަ އެ ސުންނަތެއް ދިރުވުން އަދި މާ އައުލާކަން ބޮޑޭ މި ދެންނެވީ. މިސާލަކަށް އާއްމު އުސޫލަކުން ބަލާފިޔާ، އެމީހަކު ހުންނަ ތަނެއްގަ އެއްޗެއް ކަތިލުން އައުލާކަން ބޮޑުވުމުގެ ވާހަކައިގެ އިތުރުން އެމީހަކު ދިރިއުޅޭ އެ ޤައުމަކީ އެ ސުންނަތް ވަރަށް ބޮޑަށް ފަނޑުވެފަ އޮތްތަނެއް ކަމުގަ ވާނަމަ، އެ ތަނެއްގަ އެ ސުންނަތް ދިރުވުން އެއީވެސް އަދި އިތުރަށް މީގަ އަޅުގަނޑުމެން ރާއްޖެ ނިސްބަތުން ކަމުގަ ވާނަމަ ވަރަށް ބޮޑަށް ބާރު އެޅޭ ސަބަބެއް ކަމުގަ ބޮޑަށް ބެލެވޭ. ހަމަ ރާއްޖޭގަ ކުރުން ދެއްތޯ މީގަ މޮޅު އިތުރު. މޮޅު އިތުރުވެގެން އާދެ. އެކަމަކުވެސް ބޭރުގަސް ކުރެވިދާނެ. އާދެ، ދެން ހަމަ ރާއްޖެއަށް ބައެއް ފަހަރަށް އެބަހުރި ހަމަ ޖަމިއްޔާ ޖަމާއަތްތަކުން ވެސް މި ބޮޑު ޢީދާ ގުޅިގެން ކަނބަރި ބަކަރި ގެނެސް ހަމަ އޭގެ ތެރޭ ގެރި ވެސް ގެނެސް ހަމަ ކަތިލުމުގެ މަސައްކަތް ބައެއް އަހަރުތަކުގަ ކުރެވިފަ އެބަހުރި. ދެން މިއަހަރު އެފަދަ ޕްރޮގްރާމެއް ހިނގާ ޚަބަރެއް އަޅުގަނޑަށް ނެތް ލިބިފަ. ދެން ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ މަދު ހިސާބުތަކުގަ ބަކަރި ގެންގުޅޭ ހަމަ ގަންނަން ވެސް ލިބޭނެ. އެހެންވީމަ، ތަނަވަސްކަން ހުރި ބޭފުޅެއް އެ މިސާލަކަށް މި 1000 2000 ރުފިޔާ ބަކަރި ގަނެވޭއިރުގަ އެއަށްވުރެ ބޮޑަށް ޚަރަދު ކުރެވޭނެ ކަމުގެ ތަނަވަސްކަން އޮތް ބޭފުޅެއް ވެއްޖެނަމަ ހަމަ ރާއްޖޭން އެ ބަކަރި ގަނެ އޭގަ ކަތިލުމުގަ ތިމާ އަމިއްލައަށް އެ ހަމަ ކަތިލުން އޭގަ މޮޅު އިތުރުވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުޟުޙިޔާ ކަތިލެއްވި ހިނދުގަ އެކަލޭގެފާނުގެ އަމިއްލަ އަތްޕުޅުން އުޟުޙިޔާ ކަތިލެއްވި. އަދި މުޅި އުއްމަތަށްޓަކާ އެކަލޭގެފާނު އުޟުޙިޔާ ކަތިލައްވާ އެގޮތަށް ހަމަ މި އިޢުލާނު ކުރެއްވެވި. އެހެންވީމަ، މި އަތުން، ތިމާގެ އަތުން ކުރެވެން އޮންނަމަ އަމިއްލަ އަތުން އެކަން ކުރުން މޮޅު އިތުރުވެގެން ވަނީ ތިމާގެ ރަށުގަ. ދެން އެހެން ނަމަވެސް ރާއްޖޭގެ އެކަންކަން ހަމަޖެހެން ނެތިއްޔާމުން ހަމަ މި މުސްލިމުންގެ ތެރޭގަ އެހެން ބައެއް ބަކަރި ގެންގުޅޭ ހިސާބެއްގަ މައްކާ މަދީނާ ނުވަތަ ޕާކިސްތާން އިންޑިއާގެ މުސްލިމުންގެ ތެރޭގަ ކަން ކުރުމަކީ އެއްގޮތަކަށް ވެސް މައްސަލައެއް ކަމެއް ނޫން. ހަމަ މިއާ ވިދިގެން ޝޭޚް ސަމީރު އަނެއްކާވެސް ބައެއް ބޭފުޅުން އަޅުގަނޑަށް މިހާރު ހަމަ ބައެއް ސުވާލު އެބަ އާދެ އިނގޭތޯ. އޭގެ ތެރޭ މި އޮންނަނީ މަރުވެފަވާ ގާތްތިމާގެ މީހުންނަށް މައްޔިތުންގެ ބަދަލުގަ އެމީހުންނަށް ވެސް މި އުޟުޙިޔާގަ ބައިވެރިވެދާނެތޯ ނުވަތަ އެމީހުންނަށް އުޟުޙިޔާ ކަތިލާ ދެވިދާނެތޯ؟ މިހާރު އަނެއް ކުރީގަ ދެއްކި ވާހަކަ އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިހާރު އަޅުގަނޑުމެން ތެރޭ ސުވާލު އުފެދޭ، މީހަކު އަމިއްލައަށް ހެއްޔޭ ކަތިލެވޭނީ؟ އެހެން މީހަކު ލައްވާ ކަތިލެވިދާނެ ހެއްޔޭ؟ މި ތިމާ ހާޒިރުވާ. މިހާރު ޝޭޚް ފާހަގަކުރެއްވި އެންމެ ރަނގަޅު ގޮތަކީ މީހާ އަމިއްލަ އަތުން ކަތިލުން، އޭނަ އަމިއްލަ އެކަން ކުރެވެންޏާ. ކުރެވޭ މިދެންނެވީ އޭނަ އުޅޭ ތަނެއްގަ އޭތި ކަތިލެވެންޏާ. އަދި ބައެއް މީހުން ވާގޮތަކީ ކަތިލަން ނުވެސް ކެރޭ. އެއްޗެއް ކަތިލަން ވެއްޖާ ވަރަށް އުނދަގޫ. ބައެއް މީހުން ކަތިލާތާ ހުންނަން ވެސް ނުކެރޭ. ލޭ އަންނަތަން ފެނުނީމަ އުނދަގޫވާ މީހުން. ދެން ހަމަ އެހެންމެ އަދި ބޭރު ގައުމުތަކު ކަތިލާކަމަށް ވެއްޖާ އަޅުގަނޑުމެންނަށް އެ ފަސޭހަކަން ހުރެއްޖާ މުސްލިމުންގެ ހާޖާން އެންމެ ބޮޑަށް ހުރި ތަންތަން މިސާލަކަށް މުސްލިމުންނަށް އެންމެ ބޮޑަށް ބޭނުން ޖެހިފަ ހުރި ތަންތަން އިސްކަންދިނުން ރަނގަޅު އެ މަގު ތަނަވަސްވެފަ އެއްކަމުގަ ވާނަމަ. އެއީ ދުނިޔޭގެ ތަފާތު ޤައުމުތަކުގަ މުސްލިމުން ވަރަށް ދަތި ހާލުގަ އުޅެމުންދަނީ. އެހެން އެފަދަ ތަންތަން ޚިޔާރު ކުރުން އަސްލުގަ ރަނގަޅު އެ މަގު ތަނަވަސްވެފަ ހުރިޔާ. ދެން ތި ކުރެއްވި ސުވާލުގަ މި މަރުވެފަ ތިބި މައްޔިތުން ފަރާތުން އުޟުޙިޔާ ކަތިލެވިދާނެތޯ ނޫންތޯ މި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑަށް ދަންނަވާލަން ޖެހެނީ މިހާރު އެއްގޮތަކީ މީހާ އޭނަޔާ އޭނާގެ އަހުލުވެރިންގެ ފަރާތުން އުޟުޙިޔާ މި ކަތިލަނީ ދޮތޯ. ކަތިލާއިރުގަ އޭގެ ތެރޭގަ ހަމަ ހިމެނޭނެ ދިރިތިބިން ވެސް، އޭގެ ތެރޭގަ ޖުމްލަ ގޮތެއްގަ ހިމެނޭނެ ހަމަ މަރުވެފަ ތިބި މީހުން ވެސް. ދެން އެކަމް ސުވާލަކީ މަރުވެފަ ހުރި މީހަކަށް، މަރުވެފަ މީހަކަށް ހަމަ މި ޚާއްޞަކޮށްގެން އުޟުޙިޔާ ކަތިލެވިދާނެތޯ؟ މި ދެން ތަންކޮޅެއް ތަފްސީލުކޮށް ފިޤުހުވެރިން ވާހަކަ ދައްކާ މައްސަލަ. ބައެއް ބޭކަލުން ކަތި ނުލެވޭނެސް، ލެވޭނެސް ވިދާޅުވެފަ އެބަހުރި. ބައެއް ބޭކަލުން އެބަހުރި އުޟުޙިޔާގެ ސަވާބު ނޫނަސް އޭނާގެ ނިޔަތުން އަނެކާގެ ޞަދަޤާތުގެ ސަވާބު ލިބިގެން ދާނެސް. ދެން މި އަޅުގަނޑުމެންނަށް ބޮޑަށް ދަންނަވާލަން ޖެހެނީ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ އަސްލު. އެއީ އަޅުގަނޑުމެން ހުރިހާވެސް ބޭނުންވަނީ މައްޔިތާ އެދޮތޯ ދަރުމަޔާ ސަވާބު ހޯދާދޭ. ދަރުމަޔާ ސަވާބުގެ މައްސަލައަކީ ޣައިބުގެ މައްސަލައެއް، ދަލީލެއް އޮންނަން ޖެހޭ މައްސަލައެއް. ދެން މި ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި ހަމަ މަރުވެފައި މީހާގެ މައްޗިން އުޟުޙިޔާ ކަތިލިޔަސް އެ ސަވާބު އޭނަ ފޯރާނެ ކަމަށް. އެއީ ޞަދަޤާތުން ސަވާބު ފޯރާނެ ކަމުގެ ނައްޞު އައިސް އެބަހުރި. ޞަދަޤާތުގެ ތެރޭގަ ހިމެނޭ އެއްޗެކޭ މި އުޟުޙިޔާއަކީ ވެސް އޭނަގެ ފަރާތުން ކުރާ. އެހެންނަމަވެސް ސީދާ ނައްޞެއް އަޅުގަނޑުމެންނަށް ވާރިދުވެގެން އައިސްއެއް ނެތް އެ ކަތިލެވޭނެ ކަމަކަށް. އަދި ސަލަފުންގެ ޢަމަލުތަކަށް ބެލިޔަސް އެހެން ސީދާ މަރުވެފަ ތިބި މީހުން ފަރާތުން ކަތިލާ ކަމުގެ ވާހަކަ އައިސް ނެތީމަ، މި އެންމެ ރަނގަޅު ގޮތަކީ އެއާމެދު ޚިޔާލު ތަފާތު ނުއުފެދޭނެ. އަދި އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައް އެ މައްޔިތާއަށް ސަވާބު ހޯދުން، ހޯދާ ދިނުން ކަމުގަ ވާނަމަ، އެންމެ ރަނގަޅު ގޮތަކީ އެ އުޟުޙިޔާގެ އަގު މައްޔިތާ މަތިން ޞަދަޤާތް ކުރުން. އެހެން މި ދެންނެވީ މައްޔިތާ މަތިން އުޟުޙިޔާގެ އަގު ޞަދަޤާތް ކުރީމަ، އޭރުން އިތުރު ސުވާލެއް އެއަކު ނުއުފެދޭނެ ޞަދަޤާތުގެ ސަވާބު އޭނައަށް ދާނެ ކަމާމެދު. އެހެން ނޫންތޯ؟ ޚާއްޞަކޮށް ދަރިން ކަމުގަ ވާނަމަ، އޭގެ އެއްވެސް ކަހަލަ އިޖްމާޢު މައްސަލައެއް ދަރިން މައިންބަފައިންނަށް ކުރާ ޞަދަޤާތުން ފައިދާ ވާނެ. އަދި ޖުމްލަ ގޮތެއްގަ އާއްމުކޮށް ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ ހަމަ އާއްމުކޮށް މީސްމީހުން ކުރާ ޞަދަޤާތުގެ ސަވާބު އެމީހުންނާ ހަމައަށް ފޯރާނެ ކަމަށް. ބައެއް ބޭކަލުން އެބަހުރި އިޖްމާޢު ވެސް ނަޤުލުކޮށްފަ. ދެން އިޖްމާޢު އަދި މުޅިން އަނެއް ރަނގަޅު މުޅިން އިއްތިފާޤު މައްސަލައަކު މައްސަލަ ޚިލާފު އޮންނަސް ނުކުތާއަކީ ދަރިން ކުރާ ކަމުގަ ވާނަމަ އެއީ ހަމަ އިއްތިފާޤު މައްސަލައެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކޮންމެހެން އުޟުޙިޔާއެއް މައްޔިތާގެ ބަދަލުގަ ކަތިލުމަށްވުރެ ބޮޑަށް އަދި އެ ސަވާބު ލިބޭނެ ޢިލްމުވެރިން ވިދާޅުވެފަ ހުއްޓަސް، ބައެއް ބޭފުޅުން ވިދާޅުވެފަ ހުއްޓަސް ބޮޑަށް ހިނގާށޭ ދަމާ އަޅުގަނޑުމެން އެ ސަވާބު ހޯދުމުގެ ގޮތުން ކުރާ ކަމަށް ވެއްޖިއްޔާ އޭގެ އަގު ދެއްތޯ މައްޔިތާގެ ނަމުގަ މައްޔިތާގެ ސަވާބު ލިބުމުގެ ގޮތުން ސޮދަގާ ކުރުން. އޭރުން ދެން ތަންކޮޅެއް ސާފުވާނެ ކަންނޭނގެ. މި މައްސަލައިގަ ބަލާލިއިރުގަ މި ފަހުގެ ބައެއް ޢިލްމުވެރިން ވެސް ހަމަ މި ދާއިރާގެ ދިރާސާ ކުރައްވާ ބޭފުޅުންގެ ވާހަކަތަކުން ފެންނަނީ މި ވަކިން މަރުވެފާ މީހަށް ވަކިން އޭނާގެ ނަމުގަ އުޟުޙިޔާއެއް ކަތިލުން އެއީ ސުންނަތުން ނުވަތަ އަޞްޙާބުބޭކަލުންގެ ޢަމަލުން ވެސް ފެންނަން ހުރި ކަމެއް ނޫން ކަމަށް. އެހެންވެ ބައެއް ބޭކަލުން އެއަށް ހުއްދަ ދެއްވާފަ ހުރި ކަމުގައި ވި ނަމަވެސް، ބޮޑަށް ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުވެސް މީގަ ބުރަވަނީ. ދެން ހަމަ މިއާ އެއްކޮށް އަނެއް އެ ސޮދަގާ ކުރުމުގެ ވާހަކަ އެއްޗެހި ދެކެވުނު ހިނދުގަ ކުރިން އަޅުގަނޑު މިއަށް އިޝާރާތް ކުރެވިގެން ހިނގައްޖެ މި ތަނަވަސް މީހާ މިކަން ކުރުމުގެ ވާހަކަ. ތަނަވަސް މީހާގެ މައްޗަށް އުޟުޙިޔާ ކަތިލުން ވާޖިބުވާ ދަރަޖައަށް ބައެއް ބޭކަލުންގެ ފަތުވާތަކުގައި އެބަހުރި. އެގޮތަށް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ދެކެލައްވަނީ، އެ ތަނަވަސްކަމުގެ އަހުލުވެރިޔާ މިކަން ނުކޮށް ދޫކޮށްލުން ހެޔޮނުވާ ވަރުގެ ކަމެއްގެ ގޮތުގަ. އަދި ބައެއް ފިޤުހީ މަޛްހަބުތަކުގެ ވާޖިބެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާ އެ ތަނަވަސްކަމުގެ އަހުލުވެރިޔާ. އެކަމު މިހާރު ދެން އަޅުގަނޑަށް މި އައިސް މި ސުވާލަކީ މި ދަރަންޏަށް ފައިސާ ނަގައިގެން އުޟުޙިޔާ ކަތިލާނެތޯ؟ އިނގޭތޯ މި މައްސަލާގަ މި ފިޤުހުވެރި މި ދީނީ ޢިލްމުވެރިޔާ މި މައްސަލާގަ ވާހަކަ ދައްކަވާ މައްސަލައެއް މީވެސް. އާދެ، އުޟުޙިޔާގެ މުހިއްމުކަމާ އެކަމުގެ ޙުކުމުގެ ބެހޭގޮތުން ވާހަކަ ދެއްކިއިރު ކުރިން ފާހަގަކުރެވުނު ޖުމްހޫރު ޢިލްމުވެރިން އެއީ ގަދައެއްގަ ސުންނަތެއްކަމަށް ވިދާޅުވާ ބައެއް ބޭކަލުން ވާޖިބުކަމަށް ވިދާޅުވާ. މިސާލަކަށް ވާޖިބުކަމަށް ވިދާޅުވާ ބޭކަލުން ތި ފާހަގަކުރި އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ފަދަ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. މި އެބޭފުޅުން ގެންނަވާ ބަސްފުޅެއް އަބޫ ހުރައިރާގެ ބަސްފުޅެއް ވިދާޅުވި ކަމަށް، "من كان له سعة فلم يضح فلا يقربن مصلانا." ތަނަވަސްކަން ހުރެ، އެކަން ކުރުމަށް ޤާބިލުކަން ހުރި މީހަކު އުޟުޙިޔާ ކަތިނުލާ ކަމުގަ ވާނަމަ، އެފަދަ މީހަކު އަހަރުމެންގެ މުޞައްލާއަށް، ނަމާދު ކުރާ ތަނަށް ކައިރި ނުވައްޗޭ. މީ އަސްލު ވަރަށް ވަރުގަދަ ބަސްފުޅެއް ވިދާޅުވަނީ ދެއްތޯ. އެހެންވީމަ މި ދަލީލުތަކުގެ މައްޗަށް ބަލާ ބައެއް ބޭކަލުން އެބަހުރި މި އެ ވާޖިބު ކަމެއްކަމުގަ ވިދާޅުވެފަ، އަދި އެ ވާޖިބު ކަމުގެ މައްޗަށް ހަމަ އެހެންމެ އެ ދަރަންޏެއް، ދަރަނިވެރިވެގެން ވެސް. އެކަމު ޝަރުޠަކީ އޭނަ ދަރަނި ދެއްކޭނެ ކަމުގެ އުއްމީދު އޮތުން. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ މިހާރު މީސްމީހުންނަކީ މަހުން މަހުން މުސާރަ ލިބޭ މީހުން. އެހެންވެއްޖާ މިސާލަކަށް އުޟުޙިޔާ ކަތިލަން ޖެހޭ ދުވަސް މިވަނީ މަހުގެ 15 އަށްފަހު 20 ކަމުގަ ވެއްޖާ އާންމުކޮށް ވަރަށް ގިނަ ބޭފުޅުންނަކީ މަހުގެ 15 އަށްފަހު ދެން އަތުގަ މާބޮޑު އެއްޗެއް ނުހުންނާނެ. އެކަމަކު ބިލްތަކާ އެއްޗެހި ދައްކާ މީހާ އިންނާނެ ހުސްވެފަ. އެކަމަކު މިސާލަކަށް އޭނަ އެބަ ގަބޫލު ކުރޭ، ﷲ އިރާދަ ކުރޭ ހަމަ އޭނަ މިވަގުތު އަދި އަތުގަ އެވަރަށް ތަނަވަސްކަން ނެތަސް، މީހަކު އަތުން ދަރަންޏެއް ނަގައިގެން ވެސް އޭނަ އުޟުޙިޔާ ކަތިލެވި، އަދި ފަހުން އަންނަ މަހުގަ މުސާރަ ލިބުނީ ނޫނީ އެހެން ގޮތަކުން ވެސް އޭތި މެނޭޖް ކޮށްލެވިދާނެކަން. ނޫނިޔާ މިސާލަކަށް މިހާރު މި މާ ބޮޑެތި އެއްޗިހި އެބަ ނަގާ ދެއްތޯ މި އުޟުޙިޔާއަށްވުރެ ސައިކަލު އެއްޗިހި މާ ބޮޑު އެއްޗެއް އެހެން ނޫންތޯ؟ އިންސްޓޯލްމަންޓަށް މި ނަގަނީ. އެހެންވީމަ އެވެސް ހަމަ ރައްޓެއްސަކާ ވާހަކަ ދައްކާލާ މަހުން މަހަށް މިހެން އުޟުޙިޔާގެ އަގު ދައްކާލާގެން ދެއްކޭ ކަހަލަ ގޮތަކަށް ވިޔަސް އުޟުޙިޔާ ކަތިލުމަށް ޢިލްމުވެރިން އެބަހުރި ބާރު އަޅުއްވާފަ. މާނައަކީ އެ ދަރަޖާގެ މުހިއްމު ކަމެކޭ. އެހެންވީމަ ތި ސުވާލަށް ޖަވާބު ދަންނަވަން ޖެހެނީ، ދަރަންޏެއް ބޮލުގަ އަޅާގެން އޭނަ ދެއްކޭނެ ކަމުގެ މަގެއް ނެތިއްޖާމު އުޟުޙިޔާ ދަރާގެން އޭނަ ކަތިލާގެން ނުވާނެ. އެއީ ވާޖިބު ކަމަށް އިއްތިފާގު ނުވާ އެއްޗަކަށް އޭނާގެ ޒިންމާގެ ތެރޭގަ އިތުރު ގޯހެއް އެދުން، އިތުރު ޒިންމާއެއް އޭނަ ބޮލުގަ އެޅުން ރަނގަޅެއް ނޫން. އެކަމަކުވެސް، މީހެއް އަތުން ނަގައިގެން ވެސް އަލުން އަނބުރާ އޭތި މާ ބޮޑު އުނދަގުލެއް ތަކްލީފެއް ނެތި އޭނަ މަހުން މަހަށް ބަހާލާގެން ވެސް ނޫނީ ފަހުން ވެސް ދެއްކޭނެ ކަމުގެ އުއްމީދު އޮވެއްޖިއްޔާ އެފަދަ ހާލަތެއްގަ ހަމަ އެ މީހެއް އަތުން ނަގައިގެން ވެސް އުޟުޙިޔާ ކަތިލުން އެދެވިގެން ވޭ އަސްލު ހަގީގަތުގަ. މީގަ ހަމަ މި އުޟުޙިޔާ އަދި އަމްދުން ފައިސާ ދަރަންޏަށް ނެގުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ބައެއް އަހަރުތަކުގަ އެބަ ދެކެވޭ އިނގޭތޯ މި އުޟުޙިޔާގެ ބައިވެރިވުމުގެ ވާހަކަ. މި އުޟުޙިޔާގެ ބައިވެރިވުމުގެ ވާހަކައަކީ ވަރަށް މުހިންމު ވާހަކަ. މި ވާހަކަ އެބަ ގުޅޭ މި އުޟުޙިޔާ ކަތިލެވޭ ނަޢަމް ސޫފީގެ ބާވަތާ ވެސް. އެއީ ނަޢަމް ސޫފީގެ ތެރެއިން ބަކަރި މި އާންމު ގޮތެއްގަ ކަތިލެވޭ އެއްޗަކީ. އެއީ ބަކަރީގެ އަގުވެސް އެހެން ގެރި ނުވަތަ ޖަމަލަށްވުރެ އަގު ހެޔޮވެގެން ވެސް އެބަދޭ. އެހެންވީމަ ފަސޭހަކަމާއެއްކޮށް ކަތިލެވޭ އާންމުކޮށް އެއްގަމު މަހުގެ ތެރެއިން ކާންވެސް ބޭނުން ކުރެވޭ މަހުގެ ތެރޭ ހިމެނޭ އެއްޗެއް ބަކަރިއަކީ. ދެން މި މިސާލަކަށް ދެ ބޭފުޅަކު ދެތިން އެކުވެރިން އެއްވެގެން އޮފީހުގެ ބަޔަކު އެންމެން އެއްވެ އަޅުގަނޑުމެން ތެރޭގަ އޮފީސްތަކުގަ އާދަކާދައިގަ އެބަ ހިމެނޭ މިސާލަކަށް މީހަކަށް ދަރިޔަކު ލިބުނީމަ ނުވަތަ މި އެނޫން ކަމެއް ދިމާވީމަސް އެންމެން ވެގެން ފައިސާގެ އެހީއެއް ނުވަތަ ފައިސާ ޖަމާ، އެންމެން ފައިސާ ޖަމާކޮށް ހަދިޔާ ކުރުން. ހަމަ އެގޮތަށް މި އެންމެން ވެގެން އޮފީހެއްގެ ހުރިހާ އެކުވެރިން ވެގެން ބަކަރިއެއް ގަނެފަ އެ ކަތިލެވިދާނެތޯ؟ ނުވަތަ ގޭގެ އެއްބަނޑެފަ އެކި އެ މިހާރު ގެއެކޭ ބުނާއިރު އަޅުގަނޑު ތެރޭގަ މިއުޅެނީ އެކި ފްލޯ ފްލޯގަ ނުވަތަ އެކި ބައިބައި އިނގޭތޯ އެކި ގޭބިސީތަކުގެ އެންމެން އެއްވެގެން އެއް ބަކަރި ކަތިލެވިދާނެތޯ؟ މިވެސް ވަރަށް މުހިއްމު ކަމެއް. މީގެ ބަލާއިރުގަ މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅަށް ބަލާއިރުގަ މި ފެންނަނީ އެކަލޭގެފާނުގެ ޢާއިލާގެ މަތިން އެއް ބަކަރި، ދެން އުއްމަތަށްޓަކާ އެއް ބަކަރި ކަތިލެއްވި. އެހެންވީމަ މީވެސް ވަރަށް މުހިއްމު މައުޟޫޢެއް ކަންނޭނގެ. ބަކަރިއެއްގަ ކިތައް މީހުންނަށްތޯ އެތައް ބައިވަރު ބަޔަކަށް ބައިވެރިވެދާނެތޯ؟ މީ ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭ ސުވާލެއް. އާދެ، މި އާއްމުކޮށް ފިޤުހުވެރިންގެ ބަސްފުޅުތައް އަޅުގަނޑު މި ފެންނަނީ ބަކަރިއެއް ކަތިލީމަ އެ ކަތިލާ މީހާ އޭނަ، އޭނަގެ އަހުލުވެރިން، އޭނަގެ ގޭގަ ދިރިއުޅޭ އެންމެ މީސްތަކުން އޭގެ ތެރޭގަ ހިމެނޭނެ ކަމަށް، އޭނަގެ އަހުލުވެރިން، އޭނަގެ ބަލަދުވަރާ މީހުން، އޭނަ ބަލަހައްޓަމުންދާ މީހުން. ދެން ޝޭޚް ތި ފާހަގަކުރެއްވި އަސްލު ގޭގައޭ، ގޭ މީހުންނޭ ބުނީމަ އެއީ ކޮންބައެއްތޯ މިސާލަކަށް. ޢިލްމުވެރިން ގޭ މީހުން މި މާނަ ކުރައްވަނީ އެއީ މިސާލަކަށް އަދި ތަފާތު ގޭގަ އުޅެދާނެ މިސާލަކަށް މަންމަޔާ ބައްޕަޔާ ނޫނީ އޭނަގެ ދަރިން ވެސް ހަމަ އެހެން މީހުންނާ އިނދެގެން ބައިވަރު ފެމިލީތަކެއް ގޭތެރޭ އުޅެދާނެ. އެކަމަކު އެމީހުން ޚަރަދު ބަރަދު ކަންތަކާ، އެމީހުންގެ މިސާލަކަށް ކަރަންޓު ބިލާ، ފެން ބިލާ، މި ހުރިހާ އެއްޗެއް ނުގަސް ކެއުމާ މި ހުރިހާ ކަމެއް އާއްމުކޮށް އެއްކޮށް ކައްކައިގެން މި އެއް އާއިލާ ގޮތެއް އެއްކޮށް ދިރިއުޅޭ ކަމަށް ވެއްޖާ އެއީ ހަމަ އެއް އާއިލާ. އެހެން ވެއްޖާ އެ އެންމެންގެ މަތިން އެއްބަކަރި ފުދޭނެ. މިދެންނެވި ވައްޓަފާޅި ދިރިއުޅޭ ކަމަށް. އެކަމަކު، ކޮންމެ މީހެއްގެ ދިރިއުޅުން ވަކިވެފަ، ވަކި ގެއެއްގަ ނޫނިޔާމަ އަދި އެއްގެއެއްގަ އުޅުނަސް ވަކިން އެމީހުން ޚަރަދު ބަރަދު ކަންތައް ބަލަހައްޓާ މުޅިން މުސްތަގިއްލުކޮށް ދިރިއުޅޭ ކަމަށް ވެއްޖާ މި ކޮންމެ އާއިލާއަކީ ވެސް ވަކި އާއިލާއެއް، ކޮންމެ އާއިލާއަކަށް ވަކި ބަކަރިއެއް ކަތިލައިގެން ފުދޭނެ. އެހެންމަ ބަކަރިއަކުން މި ވަނީ މީހަޔާ އޭނަގެ، އޭނައާ އެއްކޮށް ދިރިއުޅެމުންދާ އޭނަގެ އާއިލާގެ ގާތް މީހުން އެއްކޮށް ދިރިއުޅުން ބައްޓަން ކޮށްފަ ހުރި މިދެންނެވި ވައްޓަފާޅިއެއް. އަދި މި އެއް ގޭގަ އުޅުނަސް ފަހަރެއްގަ ވަކިން ވެސް ދިރިއުޅެދާނެ. މިދެންނެވި އެއް ބިލްޑިންގް އުޅުނަސް، ދެން އެޕާޓްމަންޓެއްގަ ކޮޓަރިތައް ބައިބަޔަކުން އުޅުނަސް ވަކިން ބައެއް މީހުން ދިރިއުޅޭ އެބައުޅޭ. އެއްބަނޑުއެއްބަފާ ތިން ކުދިން އުޅޭއިރު ތިން ކުދިން ވަކިން ކައްކައިގެން އެމީހުން ޚަރަދުތައް ވަކިން ބަލަހައްޓާ އުޅޭ. އެހެންވެއްޖާ އެއީ ވަކި ގޮތަކަށް. އެކަމަކު އެއްބަނޑުއެއްބަފާ ތިން ކުދިން ހަތަރު ކުދިން ބައްޕަޔާ މަންމަޔާ އެކު އުޅޭއިރުވެސް އެންމެންގެ ޚަރަދުތައް އެއްކޮށް ބެލެހެއްޓިގެން އެންމެން އެކީ ކައިގެން އެންމެން އެއް އާއިލާއަކު ދިރިއުޅޭ ކަމަށް ވެއްޖާ އެ އާއިލާއަކުން އެކަކު ކަތިލީމަ، ބައްޕަ މިސާލަށް ކަތިލީމަ، ދަރިޔަކު ކަތިލީ، އެންމެންގެ މަތިން ކަތިލާފިޔާ އެ ހިސާބުން ފެށިގެން އެ އޮތީ ބަކަރިއެއްގަ އެއްކޮށް ބައިވެރިވެފަ. ދެން ތި ވިދާޅުވި މިސާލަކަށް އޮފީސްތަކުގަ ދިރިއުޅޭ މީހުން، އޮފީސްތައް އުޅޭ ކަމަށް ވެއްޖާ އެއީ ތަފާތު ދޯ. އެވާނެ ތަފާތު ބަޔަކަށް. އެހެން ވެއްޖާ އެމީހުންނަކަށް އެއް ބަކަރިއެއްގަ ބައިވެރި ނުވެވޭނެ. ދެން އެއީ އާއްމުކޮށް ބަކަރީގަ އެ ތަފާތު އާއިލާތައް ބައިވެރިވުމަކީ ޖާއިޒު ކަމެއް ނޫނޭ ފިޤުހުވެރިން ވިދާޅުވަނީ. ދެން ބައިވެރިވޭނީ ގެރި ނޫނީ ޖަމަލު. ޖަމަލު. އެއީ ޖަމަލު ނޫނީ ގެރީގެ ބައިވެރިވޭ ހަތް މީހުންނަށް. ހަތް މީހުންނޭ ބުނާ ބަހުގެ މާނައަކީ ހަތް މީހުންނާ އެމީހުންގެ އާއިލާ. އެހެން ނޫންތޯ؟ މިހާރު އަޅުގަނޑުމެން ބައިވެރި ނުވެވޭ ބަކަރިއޭ ބުނާއިރުގަ ބަކަރީގަ ވެސް ބައިވަރު މީހުންތައް މި ހިމެނެނީ. އެކަމަކު އެކެއްގެ ސަބަބުން އޭނަގެ ދަށުން އޭނަގެ އާއިލާ މި އަންނަނީ. އެހެންވީމަ ހަތް މީހުންނަށް ބައިވެރި ބުނާ ބަހުގެ މާނައަކީ މި ގެރިޔާ ޖަމަލުގެ ހަތް މީހުންނަށް ބައިވެރި ބުނާ ބަހުގެ މާނައަކީ ހަތް މީހުންނާ އެމީހުންގެ ދަށުގަ ތިބި އާއިލާތައް އޭގެ ތެރޭގަ ޝާމިލްވާނެ. ޝޭޚް، އެހެންވެ މޭރުގަ އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މިސާލަކަށް އޮފީހެއްގެ ތިން ހަތަރު އެކުވެރިން ވެގެން ބަކަރިއެއް ގަނެގެން އުޟުޙިޔާގަ އެމީހުންނަށް ބައިވެރި ނުވެވޭ. އެކަމަކު ހަމަ އެ އޮފީހުގެ ހަތް ބޭފުޅުން ވެގެން ނުވަތަ އަދި ތިން ހަތަރު ބޭފުޅުން ވެގެން ވެސް ބަކަރިއެއްގެ ބަދަލުގަ ގެރިއެއް ނުވަތަ ޖަމަލެއްގަ ބައިވެރިވެދާނެ. އޭރު އެ ކަތިލި ބޭފުޅަކާ އަދި އެ ބޭފުޅެއްގެ އާއިލާގެ ނުވަތަ މި އަނބިމީހާޔާ ދެން ދަރިން ތިއްބަސް އެ ކުދިން އެކުގަ އޭގަ ބައިވެރިވެވުނީ. އެހެންވީމަ އުޟުޙިޔާގެ މި ޙުކުމްތައް މިއޮތީ މިގޮތަށް ވަރަށް ތަނަވަސްކޮށް. ދެން މި އަނބިމީހާ ކަތިލެއްވިޔަސް ހަމަ ފިރިމީހާ ފަރާތުން ފުދޭނެ. އޭނަގެ ނިޔަތް އޮވެއްޖެ ކަމުގަ ވާނަމަ. ދެން މީގަ މި މީހަކު ކަތިލާއިރު އޭނަގެ ދަށުގަ ތިބި އޭނަގެ އާއިލާގެ މީހުން މިދެންނެވި އޭނައާއެކު ދިރިއުޅެމުންދާ ހުރިހާ މީސް މީހުންގެ ނަންތައް ވަކިވަކިން އޭނާގެ ހިތުގަ ކަތިލާއިރު ނުގަތަސް އޭނަގެ ދަށުގަ ތިބި އެންމެން ހަމަ އެ ހިސާބުން ފެށިގެން ވަންނާނެ އޭގެ ތެރެއަށް. އެ އެންމެންގެ އުޟުޙިޔާ ކަމުގަ ﷲ ތަޢާލާ ޤަބޫލު ކުރައްވާނެ އޭނަގެ ނިޔަތް. މިދެންނެވި އުޟުޙިޔާގެ ނިޔަތް އޮތީމަ، އުޟުޙިޔާ އެއީ އޭނާ އޭނަގެ ބެލެހެއްޓުމުގެ ދަށުގަ ތިބި މީހުން އޭގެ ތެރެއަށް ޝާމިލްވާ އެއްޗެއް. އޭނަ ބައެއްފަހަރަށް މިހެން މިދެންނެވި ބޭފުޅަކު ހިތަށް އަރާފާނެ ތިމަންނާ އޭގެ ތި ކަތިލިއިރު އޭގެ މީނަ މީހެއްގެ މައްޗަށް ހަނދާން ނެތޭ. އެހެންނޫންތަ؟ މީނަ މީހެއްގެ މައްޗަށް ހަނދާން ނެތޭ ތިމަންނަގެ. އެހެންވެއްޖާ އަނެއްކާ އޭނަގެ މަތިން މީތި ވާނެބާއޭ. އޭނަ އެ ކޮންމެ ނަންނަން މިހެން މިދެންނެވި ވަކިވަކިން ފާހަގަ ނުކުރިޔަސް އުޟުޙިޔާގެ ޙުކުމް ތެރޭގަ ހަމަ އޭނަގެ ހުރިހާ ދަރުމަޔާ ޘަވާބުވެސް އޭގަ ހަމަ ބައިވެރިވާނެ. ދެން ހަމަ މީގަ މި ޝޭޚް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަދި ބައިވަރު ސުވާލުތައް އެބަހުރި ކަމަށް. އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އުޟުޙިޔާގެ ގޮތުގަ މި ކަތިލެވޭ ބަކަރި ނުވަތަ އަދި ގެރި ބަކަރި، ޔަޢުނީ ޖަމަލު ވިޔަސް ވެސް އޭގަ އެބަހުރޭ ވަކި ޝަރުޠުތަކެއް އިނގޭތޯ؟ އެއްކަމަކަށް އުމުރު ހަމަވާންޖެހޭ. ދެން އަޅުގަނޑުމެން ތެރޭގަ މި ގެރި ނުވަތަ ބަކަރި ހުއިހެއްޕުން ނުވަތަ އެ ގެންގުޅުމަކީ ވަރަށް މަދު ކަމެއް ގޮތުން މި ކުރިން ފާހަގަކުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހީ އޭގަ އުމުރާ އޭގެ މި ވައްތަރުތަކާ އެއްޗީގެ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބީރައްޓެހި ވާހަކަޔަކަށް ވެގެންދާނެ. އެކަމަކު ވެސް ހަމަ އުމުރު ހަމަވުމާ އަދި ޢައިބެއް ނެތުމާ އިނގޭތޯ. ސުބްޙާނަﷲ، މީ ވަރަށް ބޮޑު އަޅުކަމަކަށް ވީހިނދު، އަޅުކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުއްތަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޤުރުބާން ކުރާ އެއްޗަކީ އޭގެ ޢައިބުތަކުން ސަލާމަތްވެފައިވާ އެއްޗަކަށް ވާންޖެހޭ. އެހެން މި މައުޟޫޢުގައި އަޅުގަނޑުމެން ކުޑަކޮށް އަލިއަޅުވާލަން ޖެހޭ ކަންނޭނގެ އެބައި މި އުމުރު. ބަކަރީގެ ނަމަ ޢިލްމުވެރިން ވާހަކަ ދައްކަވާ އެބަހުރި އެއީ ބަކަރީގެ ބާވަތުން މި ކަނބަޅި ބަކަރިއާ އާދައިގެ ބަކަރީގަ އަނެއް 6 މަސް ނުވަތަ 1 އަހަރު ވެ، އަހަރު ފުރިފައިވުން. ގެރީގަ ނަމަ 2 އަހަރު ފުރިފައިވުން. ދެން ޖަމަލުގަ ނަމަ 5 އަހަރު ފުރިފައިވުން. ހަމަ އެގޮތަށް އައިބުތަކުގެ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ ފާހަގަކޮށްލުން ރަނގަޅު ކަންނޭނގެ. މި އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް މިހާރު ބަކަރީ، މި އުމުރުގަ މިހާރު ބަކަރީ ވާހަކަ ފާހަގަކޮށްލީމަ، ބަކަރީ ތެރޭގަ އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް ރާއްޖޭގަ މިއުޅޭ، މި ގެންގުޅޭ ބަކަރީގެ ބާވަތަށް ބަލާފިއްޔާ ރާއްޖޭގަ މިއުޅޭ ހުރިހާ ބަކަރިއަކީ ގެންގުޅޭ ހުރިހާ ބަކަރީގެ އަސްލު މި ބާވަތަކީ 1 އަހަރު ފުރެންޖެހޭ ބާވަތުގެ ބަކަރި. ރާއްޖޭގަ އާންމުކޮށް މި ކަނބަޅި ވައްތަރު ދޮއްތޯ، މި ދެންނެވި ވަރަށް ބޮޑު ބޯ ކެހެރިގަނޑެއް ލާފަ އޭގެ ފަހަތުކޮޅު. އެ ބާވަތު އެއްޗިހި ނުވެ ގެންގުޅޭ ދޮއްތޯ، އެއްޗިހި 6 މަސް ވީމަ ފުދޭ. އެހެން އެކަހަލަ އެއްޗެއް ނުވެ ގެންގުޅޭ ރާއްޖޭގަ. އެހެންވެއްޖެ މާނައަކީ އާންމުކޮށް ރާއްޖެ މި ގެންގުޅޭ ބަކަރި ވެއްޖެ 1 އަހަރު އެ ފުރިހަމަ ވާންޖެހޭނެ. ދެން އަނެއް މި އައިބުތަކަށް އަޅުގަނޑު ބަލާއިރު އެއްޗަކީ މި ކޮރު އެއްޗެއްކަމުގަ ވެގެން ނުވާނެ. ޙަދީޘްގެ އެބަހުރި ބައެއް ސިފަތައް ބަޔާން ކުރާފަ. އެއްޗަކީ ކޮރު އެއްޗެއްކަމުގަ ނުވާނެ. އެއްޗަކީ ވަރަށް ބޮޑަށް ބަލި އެއްޗެއްކަމުގަ ވެގެން ނުވާނެ. ދެން މި ގުނަވަނެއް ކެނޑިފަ، ގުނަވަނެއް ބުރިވެފަ، މިސާލަކަށް ކަންފަތް ކެނޑިފަ ނޫނިޔާ މި ފަޔެއް ބުރިވެފަ، އަވަރު އެއްޗެއްކަމުގަ ވެގެން ނުވާނެ. ދެން މީގެ މައްޗަށް ޤިޔާސްކޮށް ޢިލްމުވެރިން މިހާރު މި ބާވަތުގެ އައިބުތަކާ މިވަރު ބޮޑެތި އައިބުތަކާ. އެއީ މިހާރު މީގެ އަސްލު ބާވަތަކީ އެތީގަ އައިބު ހުރުމުގެ އިތުރުން ބައެއްކަހަލަ އައިބުތަކަކީ ކޮރުވީމަ އެ ކާއެއްޗިއްސަށް ވެސް ތަންކޮޅެއް ފަހަތަށް އުޅޭނެ ދޮއްތޯ. ކާއެއްޗެއް ފަހަށްވީމަ މާނައަކީ އޭގެ މަހަށް އަސަރު ކުރާނެ. އެ ވާގޮތަކީ އާންމުކޮށް ޖަނަވާރު އެއްޗިހި މި ކެއުމުގަ ހަރަކާތްތެރިވާ ވަރަކަށް އެ މަސް މި ހުރިހާ އިންސާނުން ވެސް މިހެން. އެހެން ވާގޮތަކީ އެއަށް ވަރަށް ބޮޑަށް އަސަރު ކުރޭ ސަބަބު. އެހެން އެ ބާވަތުގެ އެއްވެސް ކަހަލަ އައިބެއް ހުރެގެން ނުވާނެ. ދެން މި ކޮންމެސް ވަރެއް މިހާސް ދިރިއުޅުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ހުރެދާނެ ކޮންމެސް ކަހަލަ މި ބުނީ ކޫރުމެއް އެއްޗެއް ގައިގަ އެޅިފަ. އެ އެއްޗިއްސަށް އެހާ ބޮޑަށް އަސަރެއް ނުކުރާނެ. އެހެންނަމަވެސް ކަންފަތް މިސާލަކަށް ކަނޑާފަ ނޫނިޔާ މި ރޮނގު އަޅާފަ ނޫނީ ދަތް ނެތިފަ، އެކަހަލަ ދަޅު ބިންދާން ގޮސް އެކަހަލަ އައިބުތައް އަސްލު ރަނގަޅެއް ނޫން. އަނެއްކާ މި ޙަދީޘްފުޅުގަ ސީދާ އެބަހުރި ހަމަ އެގޮތަށް ދެއްތޯ، ކޮރު އޭގެ ކޮރުކަން ފާޅުވާ. އެފަދައިން ޙަދީޘް ކުރާ. މި އަޅުގަނޑަށް އައިސް ހުރި ބައެއް ސުވާލުތަކުގެ ތެރޭގަ އެބަހުރި އިނގޭތޯ މި އުޟުޙިޔާ ކަތިލަން ޖެހެނީ ހަމަ ޢީދު ދުވަހު ހެއްޔޭ، އަޟްޙާ ޢީދު ދުވަހު ހެއްޔޭ؟ ދެން މިއާ ގުޅިގެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އުޟުޙިޔާ ކަތިލުން ޢަމަލީ ގޮތުން ކުރައްވާ އަދި އޭގެ ވަގުތުތައް ބަޔާން ކޮށްދެއްވާ. މިގޮތުން ބަލާއިރުގަ ޙަދީޘްފުޅެއްގަ އެބަވޭ، من نحر قبل الصلاة فإنها هو لحوم قدمه لأهله. ޢީދު ނަމާދުގެ ކުރިން އެ އުޟުޙިޔާގެ ގޮތުގަ ވެސް ނުވަތަ އަދި އެނޫނަސް ބަކަރިއެއް ކަތިލައިގެން އަދި އުޟުޙިޔާއަކަށް ނުފުދޭ. އެހެންވީމަ މި އަޅުކަމެއް ކަމުގަ ވީހިނދު މި އަޅުކަން އަދާކުރުމުގެ ވަގުތު މިވަނީ ވަރަށް ބޮޑަށް ކަނޑައެޅިފަ. ދެން ސުވާލަކީ ހަމައެކަނި ޢީދު ދުވަހު ތޯއޭ ކަތިލެވެނީ؟ މި ޢީދާ ގުޅިގެން މިވާކޮ އަޟްޙާ ޢީދުގެ ނަން އެ ދުވަހަށް ދެވުނު ކަމުގަ ވިޔަސް ބަކަރި ކަތިލުމުގެ ތިން ދުވަސް އެބަވޭ އިނގޭތޯ. އެހެންވީމަ އެއީ އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަހޭ މި ކިޔަނީ، ވަރަށް މަތިވެރި ދުވަސްތައް. މި ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައަކަށް ފަހުގަ ދެން މި އަންނަނީ ޢީދުގެ އުފާކުރުމުގެ، ﷲ އަށް ތަކްބީރު ކިޔުމާ ތަޙްމީދު ކުރުމުގެ ދުވަސްތައް. އެ ދުވަސްތަކަކީ ހަމަ ބަކަރި ކަތިލުމުގެ ދުވަސްތައް. އެހެން ނޫންތޯ؟ އާދެ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ވަގުތާ ބެހޭ ޙަދީޘް ކުރާފައި، إن أول ما نبدأ به في يومنا هذا، نصلي ثم نرجع فننحر، فمن فعل ذلك فقد أصاب سنتنا. ތިމަންނަމެން އެންމެ ފުރަތަމައިން މި ދުވަހުގަ މި ފަށާ ކަމަކީ، ޢީދުގެ އިޙްތިފާލް ފެށެނީ ނަމާދު. އެހެން ނޫންތޯ؟ ކުޑަ ޢީދުވެސް ބޮޑު ޢީދުވެސް. ޢީދު އަޅުގަނޑުމެން އުފާކުރިޔަސް، ކިތައް މަޖާކުރިޔަސް އަޅުގަނޑުމެންނާ އުޚްރަވީ ޙަޔާތާ ގުޅުން އޮންނަ ކަންތައްތައް ތެރޭގަ އަޅުގަނޑުމެން އެއްކޮށް ޣާފިލުވެގެން ނުވެދާނެ. އެހެން އަޅުގަނޑު ޢީދުގެސް، އެ ޢީދު މި ފަށަނީވެސް ނަމާދު. ތިމަންނަ ފުރަތަމަ ނަމާދުން މި ފަށަނީ. އެއަށްފަހުގަ ثم نرجع فننحر. ދެން ތިމަންނަމެން ގޮހޭ މި ކަތިލަނީ. މި ބުނީ، މި ޤުރުބާން މި ކުރަނީ. އެހެން ނޫންތޯ؟ فمن فعل ذلك فقد أصاب سنتنا. އެގޮތަށް އެކަން ކޮށްފި މީހާ އޭނަގެ ސުންނަތް ޙާޞިލް ކޮށްފިއޭ. އެހެމަ މި ޢީދު ނަމާދު ކުރިން ކަތިލާފިޔާ މެނުވާން އުޟްޙިޔާއަކަށް. ޢީދު ނަމާދު ކޮށްފަ ދެން ކަތިލުން އެއީ ސުންނަތް ގޮތަކީ. ދެން ތި ވިދާޅުވިހެން ގޮސް، އައްޔާމު ތަޝްރީޤުގެ އެންމެ އެއީ، މި ޙައްޖު މަހުގެ 13 ވަނަ ދުވަހުގެ އިރުއޮއްސުމާ ހަމަ އެ ޙުކުމް އެބަ ދެމިގެންދޭ. ދެން އޭގެ ތެރޭގަ ހަމަ ރޭގަނޑުވެސް ދުވާލުވެސް މި ދުވަސްތަކުގެ ތެރޭގަ ކަތިލުން ހަމަ ހުއްދަވެގެން ދާނެ އެ މުއްދަތުގެ ތެރޭގަ ކަތިލެވޭ ކަމުގަ ވާނަމަ. އެހެންމަ އެއީ އަސްލު ކަތިލުމަށް މި ޝަރުޢީ ގޮތުން ކަނޑައެޅިފައިވާ މި މުއްދަތަކީ. ދެން މީގެ އަޅުގަނޑުމެން އެއްކަލަ މި ކެއުމުގެ ވާހަކައިގަ، ރޯދާގެ ވާހަކައިގަ ސަބަބު މި ޢީދު ނަމާދު ވާހަކަ ދައްކާއިރު ކިޔާނެ މި ކުޑަ ޢީދު ނަމާދަށް ދިޔުން ރަނގަޅީ ކާއެއްޗެއް ކައިގެންނޭ. އެކަމް ބޮޑު ޢީދު ނަމާދަށް ދިޔުން ރަނގަޅީ އެއްޗެއް ނުކައޭ. އެއީ ޚާއްޞަކޮށް އެއީ އުޟުޙިޔާ ކަތިލާ މީހެއްކަމުގަ ވެއްޖާމަ، އޭނަގެ އުޟުޙިޔާއިން ކެއުމަށްޓަކާ އޭނަ ނުކައި ހުރުން އެއީ ސުންނަތް ގޮތަކީ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުކޮށް ނިމިވަޑައިގެން އުޟުޙިޔާ ކަތިލައްވާ، އެ ކަތިލައްވާފަ، އެ ކަތިލެއްވި ހުރިހާ އެއްޗަކުން، ކޮންމެ އެއްޗަކުން އެތިކޮޅެއް ނަންގަވައިގެން ތެއްޔަކަށް އަޅުއްވައިގެން ކައްކަވާފަ ދެން އެ ފަރިއްކުޅުވަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އާދެ، މި ސަމީރާ ފާހަގަކޮށްލަން މި އަނެއް ތި ވިދާޅުވި ފިޠުރު ޢީދުގެ ޢީދަށް ނުކުތުމުގެ ކުރިން ކަދުރެއް ނުވަތަ ފޮނި އެއްޗެއް ކާލުން. އެއީ ހަމަ އެ ދުވަހަކީ ރޯދަ ދުވަހެއް ނޫންކަން އިޢުލާނު ކުރުން އެބަ ހިމެނޭ. އެހެން ނޫންތޯ؟ އެ ފިޠުރު މި ނަން މި ދެނީ އަސްލު ރޯދަ ނޫންކަން، އެ އިފްޠާރު އަޅުގަނޑުމެން މި ކިޔަނީ ރޯދަ ވިއްލުމަށް. ހަމަ އެއާއެއްކޮށް މި އަޟުޙާ ޢީދުގެ މި ނަން އުޟުޙިޔާ ގުޅިގެން ދާ ހިނދުގަ އެ ކަތިލެވޭ ޤުރުބާނީން އޭގެ މަހަށް ހަދަންވީ ގޮތް ވެސް އެބަ ބައެއް ބޭފުޅުން ސުވާލު ކުރޭ. އިނގޭތޯ؟ އެ ބައެއް ބޭފުޅުން އެބަ އަހާ އެ ތިންބައިކުޅަ އެއްބައި ކެއުމާ، އެ ތިންބައިކުޅަ އެއްބައި ޞަދަޤާތްކޮށް، އެ ތިންބައިކުޅަ އެއްބައި އަވަށްޓެރިންނަށް ބަހާ. މި ވާހަކަތައް އަންނަ ހިނދުގަ މީ އަސްލު މީގެން ފަރަށްވީ އަޅުގަނޑުމެންގެ ނަފްސުން. އަސްލު އުޟުޙިޔާއަކީ ހަމައެކަނި ކަތިލައިން ފުދޭ އެއްޗެއް. ހަމަ މީސްތަކުން ކެއުމަށް އޭގެ ރިޒްގެއް އިނގޭތޯ. އެ ރިޒްގުން ތިމާއަކާ، ތިމާގެ އާއިލާއަށް ކާންދީ، އަދި ފަގީރުންނަށް ކާންދީ، އަވަށްޓެރިންނަށް ބެހުމަށް މިކަންކަން އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑުމެން އަނެއް މި ސައުދީ އަރަބިއާ ކިޔަވަން ތިބިއިރުގަ އުޟުޙިޔާ ކަތިލާފަ ބައެއް ބޭފުޅުން ހަމަ އޭގެ މަސް ހަމަ ރާއްޖޭގަ ވެއްޖެނަމަ އެ ކައްކާފަ މި ބަހަނީ އިނގޭތޯ. ހަމަ އޭގެ މަސް ހަމަ ރާއްޖޭ ގޭގެ މަސް ގަނެފަ މަހެއް ދޭ ފަދައިން ހަމަ އޭގެ މަސްކޮޅެއް އެބަ ބަހާ. އެހެންވީމަ މި ކަތިލެވޭ އުޟުޙިޔާގެ މަހަށް ހަދަންވީ ގޮތްވެސް ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނާ އެބަހުރި މިރޭގެ ޕްރޮގްރާމް ހަމަ ސުވާލު ކުރައްވާފަ. އަދި މި އުޟުޙިޔާގެ މަހުގަ ހަމަ އޭނާ އެބަ ކެއުން ހަމަ ސުންނަތްވޭ ދެއްތޯ؟ އޭނާ ކެއުން ސުންނަތްވޭ އޭގެ ތެރެއިން. ދެން އާންމުކޮށް ތިންބައި ވާހަކަ މި ދައްކަނީ. އެއްބައި ސުންނަތް، އަނެއްބައި އޭނާ ބޭނުންވެއްޖެ ފޯރުވިޔަސް ދާނެ، އަދި އަނެއްބައި ޞަދަޤާތް ކުރުމަށް. މީ ޖުމްލަ ގޮތެއްގަ އާންމުކޮށް އުޟުޙިޔާގެ މަހާ މެދުގަ އައިސް ހުންނަ އެއްޗެއް. އެހެންވީމަ އޭނާވެސް ކަމެއް فكلوا منها ޤުރުއާނުގަ އައިސް އޮތީ. އެހެން ނޫންތޯ؟ فكلوا منها އެއިން ތިބާމީހުން ކާށޭ. ދެން އެއަށްފަހު ފަޤީރުންނަށް އެ ދޭށޭ މި އޮންނަނީ އަންގާފަ. އެހެންވީމަ އުޟުޙިޔާގެ މަސް އޭނާވެސް ކެވޭނެ. އަދި އެ ފަޤީރުންނަށް ވެސް ދޭން ޖެހޭނެ. އަދި އޭނަ ބޭނުންވެއްޖެ އޭތި ފޯރުވިޔަސް ދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރު އެއް އަހަރެއްގަ އުޟުޙިޔާގެ މަސް ފޮރުވުން މި ރައްކާކުރުން މަނާ ކުރެއްވި. އެއީ މަދީނާއިން އެފަހަރުގަ އައި ވަރަށް ފަގީރު ބައެއް ކައިރި ހިސާބަކުން ދަތުރުކޮށްފަ މަދީނާގެ ތެރެއަށް ވަން ބައެއް. އެމީހުންނަކީ ވަރަށް ނިކަމެތި ބައެއް. އެހެންވެ އެމީހުންނަށް އެ މަސް ދިނުމަށްޓަކާ އެކަލޭގެފާނު ބޭނުންފުޅުވީ އިތުރަށް އެ މަސް މުސްލިމުން ނުފޮރުވާ. އެހެންވެ އެ އަހަރު މަނާ ކުރެއްވި މި އުޟުޙިޔާގެ މަސް ފޮރުވުން. އެހެންނަމަވެސް ފަހުން އެކަމަށް އެކަލޭގެފާނު އަންގެވި އެއީ އެކަމުގެ ސަބަބު ފިލާ ދިޔާމަ އެ ކުރިން އެއްގޮތަށް ހަމަ ފޮރުވާ ކައި ޞަދަޤާތްކޮށް އެގޮތަށް އުޅުމަށް އަންގާފަ. ދެން އުޟުޙިޔާގެ މަހުގެ ބޭނުންކުރުމާ ގޮތުން ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ނުކުތާއެއް އުޟުޙިޔާގެ މި މަސް ވިއްކުމަށް ދެއްތޯ، އޭގެ ހަންގަނޑު ވިއްކުމަށް، އަދި އުޟުޙިޔާ ކަތިލާ މީހެއް އުޖޫރާ ގޮތުގަ އުޟުޙިޔާއިން ބައެއް ދިނުމާ މިކަންކަމަކީ އަސްލު މަނާކުރާފަ ކަންކަން. އެ އުޟުޙިޔާ ކަތިލާ މީހަކީ ފަގީރެއްކަމުގަ ވެއްޖާމަ، އާންމުކޮށް ފަގީރުންނަށް ދޭ ބީދައިން ހަމަ އޭނަވެސް ދެވިދާނެ. އޭގެ ނެތް މައްސަލަ. އެކަމަކު އުޟުޙިޔާ ކަތިލަނީ މިސާލަކަށް މީހަކު އެ ކަތިލާ މީހާއަކީ އުޖޫރައަށް އެކަން ކުރާ މީހެއް ކަމުގަ ވެއްޖިއްޔާ، އޭނައަށް އުޖޫރާ ގޮތުގަ އުޟުޙިޔާއިން ބައެއް ނުދެވޭނެ. ހަމުގެ ބައެއް ނުދެވޭނެ. އަދި އެގޮތަށް އެކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ މި އެއީ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. ބައެއް ފަހަރަށް މިދެންނެވިހެން މީހަކު އަގު ދޭން ބޭނުންނުވާތީ ހަމަ މީހަކު ލައްވާ ކުރުވާ ބަހައްޓައިގެން މަސް ދީފާނެ އަގު ގޮތުން. އަގު ގޮތަކުން ނުދެވޭނެ. އެކަމަކު ކުރިން ދެންނެވިހެން އޭނާއަކީ ފަގީރެއްކަމުގަ ވެއްޖާ ހަމަ އޭގެ ތެރޭގަ އޭނާގެ ގާތްތިމާގެ މީހެއް ވެއްޖާ ހަމަ އޭގެ ތެރޭގަ ދެވިދާނެ. އެކަމަކު އަގު ގޮތުގަ އުޟުޙިޔާގެ އެއްވެސް އެއްޗެއް ދިނުން ހުއްދަ ނުވާނެ. އާދެ މި އަނެއް ޝޭޚް، މީގަ އަޅުގަނޑު މި ދައްކަމުން މުޅިން ވެސް މިދިޔައީ އުޟުޙިޔާ ކަތިލަން ކަތިލެވޭ ޖަނަވާރުގެ ބާވަތަށް، އޭގެ ޢުމުރާ، އޭގެ ހުންނަން ޖެހޭ ޝަރުޠުތަކާ. ދެން އަޅުގަނޑު މީގަ މިހާރު ޕްރޮގްރާމް ނިމުމުގެ ކުރިން ބަލާލަން ޖެހޭ ކަންނޭނގެ އުޟުޙިޔާ ކަތިލާ މީހާގެ ޚާއްޞަ ޙުކުމްތަކެއް އެބަހުރި. އިނގޭތޯ؟ އާދެ. އުޟުޙިޔާ ކަތިލަން ނިޔަތްގަންނަ މީހާ ވަކި ގޮތަކަށް ޢަމަލުތައް ބަހައްޓަން ވެސް ދީނުގަ އެބަހުރި. އެ ބައިތަކުގެ މައްޗަށް އަލިއަޅުވާލަން ޖެހޭ ކަންނޭނގެ ބައެއް ބޭފުޅުން ސުވާލު ވެސް ކުރައްވާ އެބަހުރި މި އުޟުޙިޔާ ކަތިލަން އެދޭ މީހާ ޢަމަލު ކުރަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ ދަންނަވާ ބަޔާންކޮށްދެއްވާނެތޯއޭ؟ އަދި އުޟުޙިޔާ ކަތިލަން ގަސްތުކުރާ މީހާ އޭނާ އެ ގަސްތުކުރާ ހިސާބުން ފެށިގެން، އެ ގަސްތުކުރާ ހިސާބު މިދެންނެވީ ޙައްޖު މަސް، ޙައްޖުގެ މަހަށް ހަނދު ފެނުނީމަ، ފެނުމަށް ފަހު. މިހާރު ތިމާ ދެންނެވީމަ އަދި މި އަދި ނުފެށޭ އިނގޭތޯ ދެ ދުވަސް އަދި ނުފެށޭ. އޭނަ ހުރެދާނެ މިހާރު އުޟުޙިޔާ ކަތިލަން ނިޔަތްގަނެގެން. އެކަމަ އޭނަ ނޯންނާނެ އޭގެ ތެރޭގަ. އެކަމަ ނިޔަތްގަނެގެން ހުންނަ މީހާ ކަމުގަ ޙައްޖު މަސް ފެށުމަށް ފަހު އޭނަ އުޟުޙިޔާ ކަތިލަންދެން އޭނަ ބޯކޮށުމާ ނިޔަފަތި ކެނޑުން އެއީ މަނާ ކުރެވިފައި ކަމެއް. އެކަމް މީގަ އަނެއް ހަމަ އިތުރު ސުވާލެއް އަންނާނެ ޝޭޚް ފިކުރީ މިހާރު. މީގެ ތެރޭގަ ވަންނާނެ އެ ކަތިލާ މީހާތޯ ނޫނީ އޭނަ އެބައެއްގެ ފަރާތުން އެ ކަތިލެވޭ ގޭ އެންމެން ވެސް ތިބެން ޖެހެނީ ހަމަ ގެއަށް އެއްވެސް ބޯނުކޮށާ މާނައަކީ ނިޔަފަތި ނުކަނޑާ އެގޮތަށްތޯ ތިބެން ޖެހެނީ. އޭގަ އެމީހުން ނުވަންނާނެ ދޮއްތޯ. މީގަ ހަމައެކަނި އެ ކަތިލާން އިސްކޮށް އެކަމުގެ އެ މީހާ މާނައަކީ މިސާލަކަށް ގޭގެ ބައްޕަ ކަތިލާކަން ވެއްޖާ، ބައްޕަގެ އުޟުޙިޔާ ވެއްޖާ، ބައްޕަޔާ އޭނަގެ ދަރިން މަތިން އޭތި ކަތިލެވިގެން ދިޔަސް ބައްޕަގެ ބޯކޮށުމާ އޭނަ ނިޔަފަތި ކެނޑުން އެއީ އެ އުޟުޙިޔާ ކަތިލަންދެން މަނާވެފަ އޮންނާނެ ކަމަކީ. ދެން އެހެންވީމަ އޭގެ މާނައަކީ ނިޔަތް ގަސްތު އެ މީހާ ޙައްޖު މަސް ވަނީން ސުރެ ގޮސް ކަތިލަންދެން މި ޙުކުމުގައި ހުންނާނެ. ދެން ހަމަ އޭގެ އިތުރު އައިއްސާނެ މިސާލަކަށް މީހަކު އުޟުޙިޔާ ކަތިލަން ނިޔަތްގެންފާނެ ޙައްޖު މަހުގެ 10 ވަނަ ދުވަހުވެސް. އޭގެ ކުރިން އޭނަ ތަނަވަސްކަން ނެތީމަ އޭނަ މިހިރީ އުޟުޙިޔާ ކަތިލުމުގެ ނިޔަތެއް ނެތި. އޭނަ ހަމަ ނިޔަފަތި ކަނޑާލާ ބޯވެސް ކޮށާނެ ދޮއްތޯ. މި ޙައްޖު މަސް ފެށުމަށް ފަހުގަސް. އެކަމަކު އެ ހިސާބުން ފެށިގެން އޭނާ މި ހިތަށް އެރީ ތިމަންނަ މިހާރު މިކަން ކުރެވޭނެކަން ފެނިއްޖެ ނޫނިޔާމު ކުރިން އޭނައަށް ނުލިބޭ މައުލޫމާތުތަކެއް ލިބިއްޖެ، މީހެއް ގޮތުން އެއްޗެއް ނަގާން ދަރަންޏެއް ނަގާން މިކަން ކުރެވިދާނެ ތިމަންނަ މި ދެއްކޭ ބޯތި. އެހެން ތިމަންނަ މި ހިސާބުން ފެށިގެން ދެން އުޟުޙިޔާ ގަންނަން މި ނިޔަތްގަތީ. ގަންނައިރު ވެދާނެ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު، 10 ވަނަ ދުވަހު. އެހެން ވެއްޖެ އޭނަ ކުރިން ބޯ ކޮރާފަ އޮތަސް އަދި އެއީކީ މައްސަލައެއް ނޫން. އެ ނިޔަތް ގަންނަ ހިސާބުން ފެށިގެން ގޮސް އެ ކަތިލަންދެން އޭނަ އެގޮތުން ހުރީމަ ހިސާބުން އޮތީ ފުދިފަ. މި އަނެއް ޝޭޚް އަޅުގަނޑުމެންނަށް ހަމަ އެބަ ހުރި ބައްދަލުވެފަ އަދި ބައެއް ބޭފުޅުން ވާހަކަވެސް ދައްކާ އެބަހުރި މިހާރު. އެއީ ރަމަޟާން މަހުގެ ހަ ރޯދައަށް ފަހުގަ ހަމަ މިހާރު އުޟުޙިޔާގެ ވާހަކަވެސް ދައްކާ އެބަހުރި ތިމަންނަ މިހާރު އިންޝާﷲ އުޟުޙިޔާ ކަތިލާނަމޭ. އެހެންވީމަ އޭނަ ވެސް އެ ހިސާބުން ފަށައިގެން ނޫން އިނގޭތޯ މިސާލަކަށް. ޝައްވާލް މަހުން ފަށައިގެން، ޛުލްޤައިދާ މަހުން ފަށައިގެން ދެން އޭނަ ބޯނުކޮށް ނިޔަފަތި ނުކަނޑަ ހުރުމަކަށް ނޫން މިއޮތީ. އެކަމަކު މި ޙަދީޘްފުޅުގައިވެސް މި އޮންނަނީ إذا دخل العشر. ޙައްޖު މަހުގެ ފުރަތަމަ ދިހަ، ޙައްޖު މަސް ފެށިއްޖެ ނަމަ، وأراد أحدكم أن يضحي، އަދި އޭގެ ތެރެއިން މީހަކު، ތިޔަބައިމީހުން ތެރެއިން މީހަކު އުޟުޙިޔާ ކަތިލަން އެދޭނަމަ، فلا يمس من شعره وبشره شيئا، އޭނާގެ ބޮލުގެ އިސްތަށި ނުވަތަ ގައިގެ ހަންގަނޑުން އޭގެ މަނަކެއް ނިޔަފަތި ވިޔަސް ވެސް އެއްޗެއް ނުފުރާށޭ، ނުކަނޑާށޭ. އެހެންވީމަ، މި ކަންތައްތައް ކުރުން މިއޮތީ މި ފެށެނީ ތި ވިދާޅުވި ފަދައިން ޙައްޖު މަސް ފެށުމުން. އެކަމަކު މާ ކުރީއްސުރެ އޭނަ މިހިރީ ނިޔަތްގަނެގެން. އޭގެ އަނެއްކޮޅު ދެންމެ ތި ވިދާޅުވެދެއްވީ ޙައްޖު މަސް ފެށުނުއިރުގަ ނެތް އެއްވެސް ނިޔަތެއް. އެކަމަކު މައުލޫމާތު ލިބި މީހުން މިކަން ކުރާކަން އެނގި ދެން އޭނަ އެކަން ކުރަން ފަށަނީ. އެހެންވީމަ ހަމަ އެ ހިސާބުން ފަށައިގެން އޭނަ ނިޔަތް ގަނެފައި ދެން އޭނަ ނިޔަފަތި ކެނޑުމެއް އަދި އޭނަ މި ބޯ ބޭލުމެއް ވެސް ނުވޭ. އެކަމަކު މީގަ ބައެއް ބޭފުޅުން ހަމަ ސުވާލު، މީގެ މާނަ އޮޅުވާލެ އަޅުގަނޑުވެސް ހަމަ އެބަހުރި މީގަ ސުވާލު ކޮށްފަ. އެ ބަކަރީގެ އެއްވެސް އިސްތައްޓެއް ނުފުރާ ބަކަރި ނިޔަފަތި ކަނޑާ ނިޔަފަތި ނުކަނޑާ ވާހަކަ. މީ ކިހިނެއްތޯ މިކަން މި އޮންނަނީ؟ ބަކަރީގެ ވާހަކަ ނޫން މިތާގަ. އަނެއް މިހާރު ބަކަރީގެ ނިޔަފަތި ކެނޑުންވެސް މަނާވެސް ވާނެ. ކެހެރިއާ އެއްޗެއް އުފުރާ. ދެން އަޅުގަނޑު މިދަންނަވަނީ ބަކަރި އަޅުގަނޑުމެން ޤުރުބާން ކުރާ އެތި ވާންޖެހޭނެ ވަރަށް ރީތި އެއްޗަކަށް. ދެއްތޯ؟ ރީތި އެއްޗަކަށް ވާންޖެހޭނެ. އޭގެ ގުނަވަންތަކާ އެއްޗެއް ކަނޑާ، ނިޔަފަތި ކަނޑާ، އޭގެ ކެހެރި އުފުރާ، އެކަހަލަ ކަންތައް ކުރީމަ އަސްލު ހަގީގަތުގައި އެއީ ގޯހެއް. އެހެންވީމަ އޭގެ ވާހަކަ ނޫން މި ދައްކަނީ. ކަތިލަން ގަސްތުކުރާ މީހާގެ ވާހަކަ މި ދައްކަނީ. އޭނާ އެ މުއްދަތު ތެރޭ. މިހާރު މީގެ ވާގޮތަކީ އުޟުޙިޔާގެ އެބައޮތް ޙައްޖުގެ އަޅުކަމަށް ދިޔަ މީހުންނާ ބައިވެރިވުމުގެ ޝިޢާރު ވެސް އަސްލު އެވެސް އެބައޮތް. އެ ޙައްޖުގެ އަޅުކަމަށް ގޮސް އުޅޭ މީހުން އިޙްރާމް ބަނދެގެން ހުންނަ ކަމުގަ ވާނަމަ އޭނަ މަނާކަމެއް މި ބޯކޮރުމަކީ އޭނަ މަނާކަމެއް ނިޔަފަތި ކެނޑުމަކީ. އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއް މަނައެއްނު. އެހެން އަޅުގަނޑުމެން ޙައްޖު މޫސުމުގަ ޙައްޖަށް ގޮސް ތިބި މީހުންނާ ކޮންމެ ސިފައެއްގަ އެބަ ބައިވެރިވެސް ވޭ ދެއްތޯ. އޭނާ އަދި އާންމުކޮށް މި ފަހާފަ ހުންނަ ފޭރާންލާން ހަމަ އާދައިގެ މީހުން އުޅޭހެން އުޅޭ. އެހެނަސް މި ދެކަމުގަ އެއްކަލަ އިޙްރާމުގަ ހުންނަ މީހާ އޭނާ އެބަ މި ވޭ އެއްގޮތް. ޝޭޚް މީގަ ހަމަ އަޅުގަނޑު ހަމަ ބައިވެރިވެލާނަން އިނގޭތޯ. މިއޮތީ އެންމެ ދެ ކަންތައް އިނގޭތޯ. މި ހަމަ ސީދާ ދެން އަޅުގަނޑު މި ދަންނަވާލި ޙަދީޘްފުޅު މިއޮތީ އޭނާގެ އިސްތަށި ނުވަތަ އޭނާ ނިޔަފައްޗާ އަދި ހަންގަނޑު އެގޮތަށް އެއްވެސް އެއްޗެއް ބުރި ނުކުރަން ނުކަނޑުވޭ. އެކަމަކު ޙައްޖުވެރިން ވެއްޖެނަމަ އިޙްރާމްގަ ހުންނަ ޙައްޖުވެރިޔާގެ މައްޗަށް މާގިނަ ކަންތައްތަކެއް މަނާވެގެން ވޭ. އޭގެ ތެރޭގަ ދެމަފިރިން ވެއްޖެނަމަ އެއްދާން ކުރުން ވެސް މަނާ. އެކަމަކު މި އަޅުގަނޑުމެން އުޟުޙިޔާ ކަތިލަން އެދޭ މީހުން، އެދޭ މީހުން ޙައްޖު މަހުގެ ފުރަތަމަ އުޟުޙިޔާ ކަތިލެވެން ދެން ދެމަފިރިކަމުގެ ގުޅުން ނުހިނގާ ތިބުމަކަށް ނެތް އިނގޭތޯ އަމުރެއް. އަދި ނުވަތަ އޭނަ ދެންމެ ތި އިޝާރާތް ކުރި ފަދައިން ފަހާފަ ހުންނަ އެއްޗިހި ލުން ވެސް އޭނައަށް ހުއްދަ. ހަމަ އެގޮތަށް މިސާލަކަށް އަތަރު މީރުވަސްދުވާ ސައިބޯނި އެއްޗެއްސެއް އޭނަ ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އުޟުޙިޔާގެ ޙުކުމް މި ޚާއްޞަ މި ވަނީ އަސްލު މި އަޅުކަމާ ގުޅިގެން މި އަޅުކަން ކުރާ ފަރާތަށް. އެ އާއިލާގެ އެހެން މީހުންނަކަށް އެ ޙުކުމެއް ނުހިނގާ. ދެއްތޯ؟ ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ އެ ކަތިލުމުގަ، ބަކަރި ކަތިލުމުގަ އުޟުޙިޔާ މި ވަކި ޚާއްޞަ ކަމެއް އޮންނާނެތޯ؟ ނުވަތަ ހަމަ އެހެން ނޫނީ ޢަޤީޤާވެސް އަދި އެނޫން ކަމެއްގަވެސް ހަމަ ﷲ ޤުރުބާން ކުރާން ހަމަ އާންމުކޮށް ކުރާ ގޮތަށް ޝޭ މިކަން ކުރަން ޖެހޭނެ؟ މީގެ އެއްވެސް ތަފާތެއް އެބައޮތްތޯ؟ އާދެ، މި އަޅުގަނޑުމެން ކުރީ ދެއްކި ވާހަކަ ހަމަ އަދި އިތުރު ކޮށްލާ ހަމަ ތި ނުކުތާއަށް ދާނެ. މި މިސާލަކަށް މީހަކު ނިޔަފަތި ކެނޑިޔޯ. ނޫނީ ބޯ ކޮށިޔޯ. ދެން ކިހިނެއްތޯ ވާނީ މިސާލަކަށް؟ އުޟުޙިޔާ ޙުކުމް ބާޠިލު ވާނެތޯ ނޫނީ އޭނާ އިތުރު ކައްފާރާއެއް އޮވޭތޯ؟ އޭނާ ބޯ ކޮށުނަސް މާނައަކީ އަދި އޭނާ މި ނިޔަފަތި ކެނޑުނަސް އޭގެ ސަބަބުން އުޟުޙިޔާގެ ސަވާބަކުން އަދި އެކަމު ޙުކުމަކަށް ވެސް އަސަރެއް ނުކުރާނެ. އެ ހަމަ އަނެއްހެން މާބޮޑު މައްސަލައަކަށް ނުވާނެ. ދެން ތި ވިދާޅުވި މިހާރު މި ކަތިލަން ވަކި ގޮތެއް އޮވޭތޯ؟ ދެން އަޅުގަނޑުމެން އެއްކަލަ މި އެއްޗިހީގެ ބައިވެރިވާ ވާހަކަ، ގެރި، ބަކަރި، ޖަމަލުގަ މީހުން ބައިވެރިވާ ވާހަކަ ދެއްކީމަ ބައިވެރިވާ ނުކުތާއެއް އަޅުގަނޑު ހަނދާނަށް އައިސް ޝޭޚް ފިކުރީ ތި ފާހަގަކުރި ޢަޤީޤާގެ ވާހަކަ. އައިމަ އެތަންކޮޅު މި އަސްލު ހަނދާނަށް އައީ. ބައެއް މީހުން ހިތަށް އަރާފާނެ ޢަޤީޤާގެ ގޮތުގަ ކަތިލާ އެތި އުޟުޙިޔާ ގޮތުގަ ހަމަ ހަދާލެވިދާނެ ދެއްތޯ؟ އެ ނުކުތާ އެކަމް އެހެންނެއް ނުއެއް ހެދޭނެ. އުޟުޙިޔާގަ މި ކަތިލާ އެއްޗެއް ހަމަ ވާންޖެހޭނެ ޚާލިޞް އުޟުޙިޔާއަކަށް. އޭގެ މާނައަކީ ތިމަންނަ މިހާރު މި ކަތިލަނީ އުޟުޙިޔާއެއް، އަދި ތިމަންނަ ދަރިފުޅު ޢަޤީޤާއެއް. އެ ދޭތި އެއްކޮށް އެހެން ނުހެދޭނެ. އެ ދެބައި އެކެއް ނުއެއް ކުރޭނެ. ދެން ކަތިލާއިރުގަ އާންމުކޮށް މި އޮންނަނީ ހަމައެކަނި މި އުޟުޙިޔާ ކަތިލާއިރަކު ނޫން، މި ކަތިލުމުގަ ހުންނަ އަދަބުތަކަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހެނީ. އޭގެ ތެރޭ އެއްކަމެއް ވަޅި ދެއްތޯ ތޫނު ކުރެވެއްޖެ. އަދި ކަތިލާއިރުގަސް މިހާރު އެކަތި އަނެކަތި ދައްކައިގެން ކަތިލުން. އެވެސް ވަރަށް ބޮޑު ގޯހެއް އާއްމު އުސޫލަކުން ބެލިޔަސް. އެއީ ޖަނަވާރު އެއްޗިސް ދެރަވާނެ. އެ މި އަނެކަތި ކަތިލާތަން ފެންނަންޏާ ހަމަ އެގޮތަށް އޭނަ ބަލަހައްޓަން އޮއްވާ ކަތިލާ ވަޅިއާ އެއްޗެހި ތޫނުކޮށް، މި ހުރިހާ އެއްޗަކީސް ހަމަ އެސޮރުމެން އަސަރު ކުރާނެ ކަންކަން. މިކަހަލަ ކަންތައް ވެސް ޖަނަވާރުތައް އެސޮރުމެން ނުދައްކާ ވަޅިއާ އެއްޗެހި ތޫނު ކުރަން ޖެހޭނެ. އަދި އެކަތި ކަތިލާ މަންޒަރު އަނެކައްޗެއް ދައްކައިގެން ވެސް ނުވާނެ. އެއީ ހަމަ އަދި ވަޅި ތޫނު ކުރަން ޖެހޭނެ ވަރަށް ރަނގަޅަށް. އަދި ކަތިލާއިރުގަ އެ ހަމަ އަރާމުވާ ގޮތަށް މިދެންނެވި، މި ކޮށިވީމަ ވަރަށް ބޮޑަށް އަނިޔާވާނެ އިތުރަށް ކަތިލުމުގެ ދެއްތޯ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ ކަތިލުމުގަސް އެ ވީހާވެސް ފަސޭހަ ގޮތަށް ކަތިލާށޭ. ދެން އެއްކަ ޖަނަވާރު ބޭއްވުން ދެއްތޯ. އާއްމުކޮށް ގެރި ބަކަރި ޖަމަލު މި ތިން ބާވަތެއް މިއުޅެނީ. ބަކަރިވެސް ޖަމަލުވެސް މި ބަކަރިއާ ގެރިއާ މި ދޭތިވެސް ކަތިލާނެ ހަމަ ބާއްވާފަ. އެއީ ބާއްވުން ބޭއްވުން ސުންނަތް ގޮތްކަމަށް ފިޤުހުވެރިން ވިދާޅުވެފަ ވަނީ އެއީ ވާތް ފަރާތަށް، ވާތް ފަރާތަށް އަރިއަށް ބިންމަތީ ރީއްޗަށް ބާއްވާފަ. މި ކަތިލާ މީހާ ޤިބްލަ ކުރިމަތިލުން އެއީ ސުންނަތްކަން މުސްތަޙައްބު ކަމަކަށް ޢިލްމު ވިދާޅުވެފަ. އެހެންވީމަ ކަތިލާ މީހާ އެއްޗަށް މި ޤިބްލަ ކުރިމަތިލަން ކުރަން ޖެހޭނެ. އެ ވާތް ފަރާތަށް އަރިއަށް ބާއްވާނެ. އެތީގެ ވާތް ފަރާތަށް އަރިއަށް. އެއީ އަނެއްހެން ބަލާ ފަސޭހަ ގޮތަކީ އެއީ ކަނާތް ފަރާތުން ވަޅި ހިފައިގެން ވާތުން އެތީގެ ބޮލުގަ ހިފައިގެން ކަތިލެވޭނީ ވާތް ފަރާތަށް އަރިއަށް ބޭއްވީމަ. އެހެންވީމަ މި ގެރިވެސް އަދި ބަކަރިވެސް ހަމަ ވާތް ފަރާތަށް އަރިއަށް ބާއްވާފަ މި ކަތިލާ މީހާ ޤިބްލައަށް އޮވެ، އަދި އެތިވެސް މިދެން އެ އޮތް ގޮތަށް ޤިބްލައަށް ކުރިމަތިކޮށްފަ އޭރުން މީހާ އޮންނާނެ، މީހާ އޮންނާނެ ޤިބްލައަށް އެގޮތަށް ކަތިލާނެ. ދެން އަނެއް ޖަމަލުގެ ވެއްޖާމަ ތަފާތު. ޖަމަލު ކޮޅަށް ބަހައްޓާފަ، ކޮޅަށް ހުރި ގޮތަށް ހުއްޓާ މި ކަރަށް ދޮއްތޯ މި ޖަހަނީ ތިރިއަށް މިތަނަށް. އަދި އެ ބާވަތުގެ ނަން ވެސް ތަފާތުވެގެން ދޭ ދޮއްތޯ؟ އެ ނަޙުރު ދޮއްތޯ، ނަޙުރު މި ކުރަނީ ޖަމަލު ވެއްޖާ. އަނެކެއްޗީ މި ޛަބަޙު ކުރަނީ. ޛަބަޙު ކުރަނީ އޭތި ކަރުގެ މި އަނގަޔާވީ ކޮޅު މި ކަތިލަންޖާ މި ކިޔަނީ ޛަބަޙު ކުރުމަށް. ނަޙުރު ކުރާނީ މި މެޔާވީ ކޮޅު. މި ޖަމަލު ކަތިލާނީ ހަމަ ކޮޅަށް ބަހައްޓާފަ. ދެން އޭގެ މޮއްގަނޑު މި ކުރީ މޮއްގަނޑާ އެއްޗި ބަނދެލުން އެއީ ރަނގަޅު ގޮތެއް. މީގަ މި އަނެއް ތި ވިދާޅުވި ފަދައިން މި އެއްޗިހި ކަތިލުމުގެ މިހިރީ ހަމަ ޓެކްނީކްތަކެއް ގޮތެއް މި އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މި ހަމަ ދީނުގެ މި އަޅުކަމުގެ ތެރެއިން ހިމެނޭ ހަމަ މީގަ މި ޚާއްޞަ ކަންކަން މީގަ ވަދެގެން އެބަދޭ. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ވަރަށް ގިނަ ސުވާލުތައް އައިސް އެބަހުރި. އެކަމަކު އޭގެ ތެރެއިން ބައެއް ސުވާލުތައް ދަންނަވަންތޯ ބަލާލާނަން. އެއްބޭފުޅަކު މި ސުވާލު ކުރަނީ ހަމައެކަނި ބޯކޮށުމާ ނިޔަފަތި ކެނޑުން އެކަނިތޯ؟ އޭގެ މާނައަކީ ހަށިގަނޑުގެ އެހެން މިސާލަކަށް އަބުއި ގުނަވަންގެ އިސްތަށިތައް ނުވަތަ އަނެއް ކީލިފަތި އިސްތަށި ބޭލުން ފަދަ ކަންކަން މަނާވާނެތޯ؟ ހަމައެކަނި ބޯ އެކަނިތޯ މީގަ މަނާ މިވަނީ؟ މި ޙަދީޘްގެ ލަފްޒު ކީކޭތޯ އޮންނަނީ ޝޭޚް؟ فلا يأخذ من شعره ولا بشره. އެހެން އޭނާގެ فلا يأخذ من شعره. ޝަޢަރަކީ އިސްތަށި ދޮއްތޯ؟ އިސްތަށި ނުކަނޑާށޭ. އަދި އެހެން މި އޮންނަނީ. އެހެން މާނައަކީ އޭގަ އާއްމުވާނެ ދޮއްތޯ ހުރިހާ ތަނެއް. ދެން ހަމަ އެއާއެކު މި އެހެން ބޭފުޅަކު މި ސުވާލު ކުރަނީ ޙަޔާތުގަ ތަނަވަސްކަން ހުރެ ދުވަހަކުވެސް އުޟުޙިޔާ ނުކަތިލާ މީހަކު އަލަށް އުޟުޙިޔާ ކަތިލާނަމަ މީ ކުރިން އޭނަ ނުކަތިލީތީވެ ފާފަވެރި ވާނެތޯއޭ؟ މީގަ އަޅުގަނޑުމެންގެ ތީގަ ޖަވާބު އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ މިހާރު އާއްމު އުސޫލަކުން ބަލާފިޔާ އުޟުޙިޔާ ކަތިލުން އެއީ ގަދަވެގެންވާ ސުންނަތެއްކަމަށް ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ. ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ. އެހެންވެއްޖެ އެ ރައުޔު އެއީ އަޅުގަނޑުމެން ބަލާގަންނަ ކަމަށްވެއްޖެ މީގެ މާނައަކީ އޭނަ ނުކޮށް ހުރުމަކީ އޭނަ ފާފަވެރިއެއް ނުވާނެ. އެހެންނަމަވެސް މި ތަނަވަސްކަމުގެ އަހުލުވެރިއެއް ކަމުގަ ވާނަމަ ޢިލްމުވެރިން ބަސްފުޅުތަކަށް ބަލާފަ ހަމަ ގަސްތުގަ އޭނަ އެކަން ނުކޮށް ހުންނަންޏާ އެއީ ފާފަޔާ ގާތްވުމުގެ މާނައިން އަޅުގަނޑުމެންނަށް ބޮޑަށް އެ ވިސްނެނީ. އެހެންވީމަ އޭނަ ތަނަވަސްކަން ހުރެފަ އެ ކަތި ނުލާކަމަށް ވެއްޖާ ހަމަ އެ ކަމުގެ، އެކަމަށް ހިތާމަކުރަން ވެސް ޖެހޭނެ. އަދި އެކަމު މާނައަކީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ އެ ފާފައެއް މި އެކަމުގެ ޢަޒާބެއް ނުދެއްވާތޯ ވެސް ދަންނަވަން ޖެހޭނެ. ޝޭޚް މީގަ ހަމަ އެ ޖުމްހޫރުންގެ ރައުޔަށް މިދެންނެވީ އަޅުގަނޑު ބުރާކަމަށް ވެއްޖާ އެ ނުކުރެވި އޮތުމަކުން އޭނަ ފާފަވެރި ނުވާނެ. އެހެންނަމަވެސް އަލުން މިހާރު އެނގުނީމަ އޭނަ ކުރަން ޖެހޭ. ޝޭޚް މީގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް މި މައުޟޫޢުގެ މައުލޫމާތު ނުލިބި މިކަންކަމުގެ އަހައްމިޔަތު ނޭނގުނީމަ ނުކުރެވި މި ތިބެނީ. އެހެންވީމަ ތި ވިދާޅުވިހެން އުޟުޙިޔާ ކަތިލަން ޖެހޭކަސް އިނގޭ ހަމަ ގަސްތުގަ ނުކަތިލާނަމޭ މުދާ ބޭކާރު ގޮތުގަ އަދި އިސްރާފްގެ ގޮތުގަ ހަރަދު ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އަސްލު އާޚިރަތަށްޓަކާ ރައްކާ ކުރެވޭ އެއްޗަކީ ﷲގެ މަގުގަ އަޅުގަނޑުމެން އަޅުކަމަށް ގޮތުގަ މި ކުރެވޭ ކަންކަން. އެހެންވީމަ އެއީ ހަމަ މި އަޅުގަނޑުމެން އެކަމަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް ނުކުރޭ ވާނަމަ. އެކަމަކު ދެން މީ ފަރުޟު ފަސް ނަމާދު އެޅުމުން އާޚިރަތް ދުވަހު އަޅުގަނޑުމެން ކުށްވެރިވާ ފަދައިން ވާނެ ކަމެއް ނޫން އަޅުގަނޑުމެންނަށް ލިބޭ ހެޔޮ ދަރުމަޔާ ޘަވާބު. ދެން ހަމަ އެހެން ބޭފުޅެއްގެ ސުވާލު މި އޮންނަނީ އިނގޭތޯ، ނަމާދު އެހާ ބޮޑަށް، ނަމާދަށް އެހާ ބޮޑަށް ފަރުވާތެރި ނޫން މީހަކު އުޟުޙިޔާ ކަތިލައިފި ނަމަ އޭގެ ސަވާބު ލިބޭނެތޯ؟ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ނަމާދަށް ފަރުވާތެރި ނުވެވެނީ އިނގޭތޯ. ދެން އޭނަ ނަމާދަށް ފަރުވާތެރި ނުވެވޭ ކިޔާފަ ނަމާދަށް ދުރަށް ދިޔުމުގެ ބަދަލުގަ ނަމާދަށް އަދި އަޅުކަމަށް ވެސް އޭނަ ކައިރިއަށް ދާންވީ. އެހެންވީމަ ހަމަ ނަމާދަށް ފަރުވާތެރި ނުވެވޭ ބޭފުޅަކު މި އެންމެ މާތް 10 ދުވަހުގެ ތެރޭގަ ހެޔޮ ޢަމަލުތައް ކުރުމަށް އަދި އޭގެ ތެރެއިން އުޟުޙިޔާ ކަތިލުމަށް އޭނަ ނިޔަތް ގަތުމަކީ އޭނަ ހެޔޮ ކަންކަމަށް ކައިރިވާނެ ކަންކަން. އެހެންވީމަ ހަމަ އޭނައަށްވެސް އޮތީ ހަމަ އުޟުޙިޔާ ކަތިލުން. އިންޝާﷲ މިފަދަ މަތިވެރި އަޅުކަމަކަށް އޭނަ ނިޔަތްގަނެ މި އަޅުކަން އޭނަ ކުރުމަށް އޭނަ ކުރިމަތިލާ ހިނދުގަ އޭނަ ނަމާދުތަކާ އެހެން ކަންކަން އޭނަ އަދާކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. ދެން ހަމަ މިއާ ގުޅިގެންދޭ އެބަ މި މާތް ދުވަސްތަކުގެ ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރުމުގެ ވާހަކަ އިނގޭތޯ. އެހެންވީމަ ކިހިނެއްތޯ މި މައްސަލައިގަ އެއްޗެއް އިތުރުކޮށްލައްވާނެތޯ؟ އާދެ، ތީގަ ހަމަ ތި ވިދާޅުވި މި އަޅުގަނޑުމެން މި ދަންނަވަނީ ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑު ބަޔާން ކުރާ ކަމަށްވެއްޖާ އަޅުގަނޑުމެންނަށް ދެންނެވެނީ އެ ނަމާދު ނުކުރާ ކަމަށްވެއްޖާ އޭނަ ކުރާ އެހެނިހެން ޢަމަލުތަކުގެ ސަވާބު ހަގީގަތުގަ އެންމެ ފުރިހަމަ ގޮތުގަ އޭނައަކަށް ލިބޭނެ. އަދި ބައެއް ބޭކަލުން ވިދާޅުވާ އެހެން ޢަމަލުތަކުގެ ސަވާބު ނުވެސް ލިބޭނެ، ނަމާދު އެއްގޮތަކަށް ނުކުރާ ކަމަށް ވެއްޖިއްޔާ. ދެން އަނެއް މި އެހެންމަ ނަމާދު އަޅުގަނޑުމެން ކުރުމުގެ ޢަޒުމުގަ އެ ނަމާދުތަކާ ހަމަ ކުރިމަތިލާގެން އެ ނަމާދުތައް ބަރާބަރު ކުރެވޭތޯ ﷲ ތަޢާލާ ދެންނެވުން ވަރަށް މުހިއްމު ކަމެއް. އަސްލު ބައެއް މީހުން ހީވަނީ ތިމަންމެންނަށް ހަމަ ވާނެ ކުރެވޭނެ. އެ ވަރަށް މުހިއްމު ކަމެއް ދެންނެވުމަކީ، އެކަމުގެ ތައުފީޤު ދެއްވާތޯ، އެކަމުގެ ހިތުގަ ލޯބި ޖައްސަވާތޯ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތަށް އަރާ ބައެއް ބޭފުޅުން އެއްކަލަ މިސާލަކަށް މުދަލުގެ އަހުލުވެރިން، ފައިސާގެ އަހުލުވެރިން ބައެއް ބޭފުޅުންގެ ސިކުނޑި އަންނަ އެއްޗެއް އެއީ ތިމަންނަމެން ދެން ކޮންމެހެން އަދި ނަމާދަށް ގޮސް ޒިކުރު ތަސްބީޙަ ކިޔާ ދެން މިސްކިތުގައި ނުތިއްބަކަސް ތިމަންނަމެން މި އަނެއް ރުފިޔާ ފައިސާ އެބަހުއްޓޭ. ތިމަންނަމެން ސަދަގާތް ކޮށްލައިގެން ނޫނީ ބަކަރި ކަތިލައި ނޫނީ ގެރިއެއް ކަތިލައި ތިމަންނަމެންނަށް މި ސަލާމަތް ވެވިދާނެ. މި ވިސްނުމަކީ ވަރަށް ބޮޑު ގޯހެއް އަސްލު ހަގީގަތުގަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން އެކަލާނގެ އިންސާނާއަށް ޝަރުޢު ކުރާފަ ވަކި ތަރުތީބަކުން. އެހެންވީމަ އޭނަޔަށް ފަހަރެއްގަސް އެހެން ހީވެގެން ނުވާނެ. ތިމަންނަމެންނަށް ކޮންމެހެން ޒިކުރު ތަސްބީޙަ ކިޔާ ނަމާދުކޮށް ﷲ އަށް ތަޤްވާވެރިވެގެން ދީންވެރިކޮށް މިސްކިތަށް އަރާ ނަމާދު ނުކުރޭ ތިމަންނަމެން ހަމަ ފައިސާ ހުއްޓޭ ކިޔާފަ ތިމަންނަމެން މިހެން އެއްޗެއް ކަތިލާލާން ނޫނީ ކޮންމެސް ކަމެއް ކޮށްލާން ސަލާމަތް ވޭނެކޭ. އެ ވިސްނުން އަންނަންޏާ އެއީ ގޯހެއް އެއީ. އެހެން ނޫނިއްޔާ ހަމަ ހެޔޮކަމުގެ ހުރިހާ ކަމެއް ހަމަ ކުރޭތޯ މަސައްކަތް ކުރަންވީ. ހެޔޮކަމުގެ ސަބަބުން މީހާ ދެން ބާކީ ހުރި ހެޔޮ ކަންތައްތަކާ ގާތްކޮށްދޭނެ. އެހެން ނޫންތޯ؟ ولو أنهم فعلوا ما يوعظون به لكان خيرا لهم وأشد تثبيتا. ޤުރުއާނުގަ ﷲ އަންގަވާފަވަނީ، އެމީހުންނަށް ވަޢުޡާ ނަޞޭޙަތް އިއްވޭ ކަންތައްތައް، ދެވޭ ކަންތައްތައް އެމީހުން ކުރާކަމުގަ ވަންޏާ، އެ ގޮތް އެމީހުންނަށް ދީނުގަ އިތުރަށް ސާބިތުކަން ބޮޑުވެގެން ދިޔަ ވަރުގަދަވީ. އެހެންވީމަ، ހެޔޮކަމެއް ވެއްޖާމަ އެކަމެއް ކުރެވޭތޯ ބެލީމަ ހަމަ ފަހަރެއްގަ އެ ހެޔޮކަން ވެދާނެ ބާކީ ނުކުރެވޭ ހުރި ހެޔޮކަންތައްތަކަށް މަގުފަހިވާ ކަމަކަށް ވެސް. އެކަމަކު މީހާގެ ނިޔަތެއްކަމަކު ވެގެން ނުވާނެ ތިމަންނަ ނަމާދު ފަރުވާ ކުޑަކޮށްފަ ދެން ހުއްޓަސް ދެން އެހެން ކަންތައްތައް ކޮށްގެން ތިމަންނަ ސަލާމަތް ވާނީއޭ. އެހެންނެއް އެކަމެއް ނުވާނެ. އެއީ ފުރަތަމަ ހިސާބެއް ލެވެނީ ނަމާދާ ބެހޭގޮތުން. އާދެ، ހަމަ ދެން ހަމަ މިއާއެކު ދެންމެ ފާހަގަކުރެއްވި ފަދައިން އަނެއް މި ހެޔޮކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ސާބިތުކަން ދެއްވާ އެކަމުގަ ﷲ އަށް ކިޔަމަންގަތުމުގެ މަތީގަ އަޅުގަނޑުމެންގެ ހިތްތައް ދެމެހެއްޓެވުމަށް، ލެހެއްޓެވުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ދުޢާ ކުރައްވާފަ. އެކަލޭފާނުގެ ދުޢާ ތެރޭގަ، اللهم يا مقلب القلوب ثبت قلبي على دينك أو على طاعتك. ހަމަ އެފަދައިން އަނެއް އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދުޢާތައް ތެރޭގަ ހިމެނޭ ނަމާދު ގާއިމް ކުރުމަށް ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ކުރައްވާ ދުޢާ. رب اجعلني مقيم الصلاة ومن ذريتي. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މިފަދަ ހެޔޮ ދުވަސްތަކެއްގަ ހެޔޮ ޢަމަލު ކުރުން މަތީގަ ލެހެއްޓެވުމަށް ދުޢާކޮށް، އަދި ހެޔޮ ޢަމަލުތައް ކުރުމަށް ނިޔަތްގަނެ، މި މާތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން މީގެ ކުރިން ނުކޮށް ހުރި ހެޔޮ ކަންތައްތައްވެސް އިތުރަށް ހީވާގިކަމާއެކު ކުރުމަށް ނިޔަތްގަންނަން ޖެހޭ. އޭގެ ތެރޭ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މިހާރު ޟުޙާ ނަމާދު، ވިތުރި ނުވަތަ ދަމު ނަމާދު، ހަމަ އެގޮތަށް ޞަދަޤާތް ކުރުން. އަޅުގަނޑުމެންނަށް ﷲ ގެ މަގުގަ މީހަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދިނުން ނުވަތަ ޞަދަޤާތް ކުރުމަކީ ދަތިކަމެއް. ބައެއް މީހުން ބުނޭ އަޅުގަނޑު މުޖްތަމަޢުގަ ވަރަށް އުނދަގުލޭ ފަގީރަކު ހޯދޭކަށް. މިފަދަ މާތް ދުވަސްތަކެއްގަ ހަމަ ކަމަކަށް އެހީއަކަށް އެދޭ މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. އޭގެ ތެރޭގަ އުޟުޙިޔާ ކަތިލުމުގެ ވާހަކަ އަޅުގަނޑު މިރޭ ޕްރޮގްރާމް ޚާއްޞަ މިކޮށްލީ. ޝޭޚް، މި ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވެދެއްވާ. މި އަޅުގަނޑުމެންނަށް ވަރަށް އައިސްދާނެ ސުވާލެއް މީ. ކަތިލާއިރު ކީކޭ ކިޔާނީ؟ ކޮން ވަކި ދުޢާއެއް އޮވޭތޯ ވަކި އެއްޗެއް ކިޔާ ދޯ؟ އެހެން މުހިއްމު އެއްޗެއް ކަންނޭނގެ. ކަތިލާއިރު ކޮންމެހެން ކިޔަން ޖެހޭ ވާޖިބު އެއްޗަކީ ބިސްމިއްލާ. ﷲ ގެ އިސްމުފުޅު ޒިކުރު ކުރަން ޖެހޭ. ދެން ބިސްމިއްލާ، ﷲ އަކްބަރު. އެހެން ނޫންތޯ؟ ނޫނިޔާމު ދެން އޭގެ އިތުރަށް، ﷲ ގެ އިސްމުފުޅަށްފަހު އިތުރަށް ބައެއް ބޭކަލުން ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަ، މިސާލަކަށް ދުޢާ ކުރާ ކަމަށް ވެއްޖާމަ، اللهم إن هذا منك ولك، اللهم تقبل مني. ހައްދާބޮޑު އިލާހު، މީ އިބަ އިލާހުގެ ޙަޟްރަތުން މިއަޅާ ލިބުނު އެއްޗެކޭ، އިބަ އިލާހަށޭ މި ޤުރުބާން ކުރަނީސް. މިއަޅާ ކިބައިން މި ޤަބޫލު ކުރާފާނދޭ. ނޫނީ މީހެއްގެ ބަދަލު ކަތިލާކަށް ވެއްޖާމަ، تقبله عن فلان، މީނަ މީހެއްގެ ފަރާތުން ޤަބޫލު ކުރައްވާނދޭ. މި ކޮންމެ ޢިބާރާތެއް އަޅުގަނޑު ނުކިޔަސް މި ފުދޭނެ އޭނަ ނިޔަތް އަނެއް އޮތީމަ. އެހެންވީމަ ނުކްތާއަކީ ޢިބާރާތެއް އަޅުގަނޑު ދުލުން ކިޔަންޖެހޭ ޢިބާރާތަކީ ބިސްމިއްލާ. ބިސްމިއްލާ ޤުރުބާން އޭގެ ޝަރުޢީ ގޮތަށް ކަތިލެވިފައި އެއީ، ﷲ ގެ އިސްމުފުޅު ނުގަނެ ކަތިލެވިއްޖިއްޔާ އެ ހިސާބުން ފެށިގެން އޭތި ޙަލާލު ނުވާނެ ދޯ. އެ މަސް ކެއުން ވެސް ޙަރާމް އެއްޗަކަށް ވެގެން ދާނެ. ﷲގެ އިސްމުފުޅު ޒިކުރު ނުކުރެވި އަޅުގަނޑުމެން އޭތި ކަތިލެއްޖެ ކަމަށް ވަނީ. ދެން ހަމަ އަޅުގަނޑު ހިތަށް އެރި، ބޭފުޅުން ހިތަށް އަރާފާނެ މި އަންހެން ބޭފުޅުންނަށް ކަތިލެވިދާނެ ބާއޭ. ހަމަ އަންހެން ބޭފުޅުން ވެސް ކަތިލެވޭނެ. މާނައަކީ އޭނަ އަމިއްލަ އަތުން ހަމަ ކަތިލަން ބޭނުން ވެއްޖެއްޔާ އޭނަވެސް ހަމަ ޝަރުޢީ ގޮތުން ހުއްދަވާނެ ހަމަ ޤުރުބާން ކަތިލުން. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑު ނިންމާލަމުން ހަމަ ދަންނަވާނީ މި އަޅުގަނޑުމެން އެބަ ޖެހޭ އަސްލު ހަގީގަތުގަ ތަންކޮޅެއް މިހާރުގެ އިބާރާތުން ތަންކޮޅެއް ސީރިއަސްކޮށް މިއާމެދު އަސްލު ވިސްނާލަން. އެއީ ދެން ރާއްޖޭގަ ނުކުރާ ކަމަކަށް ވާތީ، ނުކުރޭ ކަމަކަށް ވާތީ، އަޅުގަނޑުމެން އަނގުރާލާ ތިބީމަ ހަމަ ނުއެއް ކުރޭނެ. ނުވަތަ ކުރަން ޖެހޭ ކަމެއް ނޫނޭ ދިވެހި ދޯ. އެގޮތަށް މި ވަނީ. މިހާރު އެކަމް އޭގަ ޚިލާފަށް ކުރީގަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ނުފެންނަ ކަންކަން މިހާރު ވަރަށް ގިނައިން ފެނޭ ހަމަ ދީނީ ކަންކަން. މިސާލަކަށް އަޅުގަނޑުމެން ހަނދާން އެބަހުރި ތަރާވީޙް ނަމާދުގަ އެންމެ މީހަކު ތިބި އުޅުން ޒަމާން ބައެއް ރަށް ތަރާވީޙް ނަމާދު ނުކުރާ ރަށްރަށް އެކަމް މިހާރު އަޅުގަނޑުމެން ފެނޭ ތަރާވީޙް ނަމާދުވެސް މީހުން ތަރާ މިސްކިތަށް ފުރިފަ ހުންނަ. އެހެންވެ ސުންނަތް ގަބޫލުކޮށް އޭތި ދިރުވި މަސައްކަތް ކުރީމަ މުޖްތަމަޢުގައި ދިރެމުން އެދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންވެސް އެ ލިބުނު ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އެ ދިރުވަން މަސައްކަތް ކުރީމަ ހަމަ އޭގެ ސަބަބުން ވަރަށް ބޮޑު ހެޔޮކަމެއް ވެގެން ދާނެ. އެހެންވީމަ ކިރިޔާވެސް ފޯރުންތެރިކަން ހުރެއްޖެ ބޭފުޅަކު ވެއްޖެއްޔާ އެއްވެސް ގޮތަކުން މިކަން ކުރެވޭތޯ މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ. އާދެ، މި ހިސާބުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް މި ނިންމާލަނީ. މި ޕްރޮގްރާމަކީ އުޟުޙިޔާގެ ޙުކުމްތައް ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ސޯޝަލް މީޑިއާ ޕޭޖްތަކަށް ބޭފުޅުން ފޮނުވާފައިވާ ސުވާލުތަކަށް އަމާޒުކޮށްގެން ގެނެސްދިން ޚާއްޞަ ސުވާލު ޖަވާބު ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ބެއްލެވީތީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު އަދާކުރަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.